वेदांत स्वामिन्निति नामिने। नमस्ते सरस्वती देवे गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्य वेशतारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैता गदाधर श्रीवासादि गौर भक्त वृंदा। हरे कृष्णा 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 हरे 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 राम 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 हरे हरे। హరే కృష్ణ అండి. సో భగవద్గీతను 18 రోజులలో అవగాహన చేసుకోవడం అనే కార్యక్రమానికి విచ్చేసిన భక్తులందరికీ మళ్ళీ స్వాగతం పలుకుతున్నామండి. వీఆర్ వెరీ హ్యాపీ. 18 డేస్ మీతో మా జర్నీ, మీ ప్రయాణం చాలా అద్భుతంగా ఉండింది. మా ధన్యవాదాలు తెలియజేసుకుంటున్నామండి. సో నిన్న మనం 17వ అధ్యాయంలో ఓం తత్సత్ అనే 3 బీజాక్షరాల గురించి నేర్చుకున్నాం. అంటే వర్క్ విత్ అటాచ్మెంట్ టు ద రిజల్ట్స్. మనం చేసే పని యొక్క ఫలితాల మీద అనాసక్తితో భగవంతుని కొరకు చేయడాన్ని ఓం తత్సత్ గా చెప్పబడింది అనమాట. అంటే మనం చేసే ఏ యజ్ఞాలు యాగాలు అయినా కూడా లేదా తపస్సులు అయినా కూడా ఓం తత్సత్ అనే బీజాక్షరాలతో చేసేవారు అనమాట సృష్టి ఆరంభంలో. అంటే ప్రతిదీ కూడా భగవంతుని కోసం చేయాలి అని చెప్తూ ఆ ఓం తత్సత్ ని వాడేవాళ్ళు. సో మనం కూడా ఆ విధంగా చెయ్యాలి. ఓం తత్సత్ అనే దానికి అర్థం అది. అక్కడ నేను ఆ చాప్టర్ ఆగింది. సో ఈ రోజు మనం 18వ అధ్యాయానికి వెళ్తున్నాం. చివరి అధ్యాయము. ఇది చాలా ఇంపార్టెంట్ అధ్యాయం అండి. దీని మహత్మ్యంలో కూడా చాలా చక్కని వర్ణన ఉంది 18వ అధ్యాయానికి. సో అందరూ కూడా చక్కగా ధ్యానం పెట్టి వినండి. సో అధ్యాయంలోకి వెళ్లే ముందు అందరం కూడా ఒకసారి ప్రార్థన చేద్దాం. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. హరే కృష్ణ. స్లైడ్స్ ప్రభు. మాతాజీ మీరు నాకు ఇంకా పీపీటీ పంపించలేదు. పంపించాను ప్రభు. వాట్సాప్ లో అయితే పంపించలేదు మాతాజీ. ఓ మై గాడ్. ఒక మెసేజ్ పెట్టి ఉండాల్సింది ప్రభు. మీకు ఆల్రెడీ మెసేజెస్ పెట్టాను మాతాజీ వాట్సాప్ లో కూడా. జస్ట్ ఏ మినిట్. ఓకే ప్రభు. సో ఈ అధ్యాయం పేరు మోక్ష సన్యాస యోగము. మనకి ప్రభుపాదుల వారు చెప్పింది ఏంటంటే సన్యాసము యొక్క పరిపూర్ణత్వము, పర్ఫెక్షన్ ఇన్ రినౌన్సియేషన్. సన్యాసంలో పరిపూర్ణత్వం ఎలా చెందాలి అంటే మనం సన్యాసం తీసుకొని వెళ్ళిపోవడం కాదండి. మనం నేర్చుకున్నాం ఏ విధంగా మనం మన ధర్మాల్ని చేసుకుంటూనే మనం ఏ విధంగా ఈ భౌతిక జగత్తులో చేసే కార్యక్రమాల నుంచి మనం సన్యసించవచ్చో ఇప్పటి వరకు ఆల్మోస్ట్ ఆల్ ద చాప్టర్స్ మనం ఈ విషయాన్ని డీల్ చేసాము. మనకి ఈ చాప్టర్ లో అన్ని తెలిసిన విషయాలే ఉంటాయి, కానీ భగవంతుడు అతి ముఖ్యమైన విషయాల్ని సమ్మరీగా సారంగా మనకి చెప్తూ ఉన్నాడు అనమాట. సో మొదటిగా మనకి అర్జునుడు క్వశ్చన్ తో మొదలవుతుంది ఈ అధ్యాయం కూడా. సో ఫస్ట్ క్వశ్చన్ ఏంటో చూద్దామండి. ప్రభు స్లైడ్కి వెళ్ళిపోండి. సో మొదటి క్వశ్చన్ ఏంటండి? అర్జున ఉవాచ సన్యాస మహాబాహో సన్యాసస్య మహాబాహో తత్వం ఇచ్చామి వేదితుం త్యాగస్య చ హృషికేశ పృథక్ కేశీ నిషూదన అని అడుగుతున్నాడు అనమాట. సన్యాసం మంచిదా లేకపోతే జస్ట్ ఏ మినిట్ అండి, ఈ కర్మం చేసి దాని యొక్క ఫలాన్ని త్యజించడం మంచిదా అని మళ్ళీ మళ్ళీ అడుగుతున్నాడు. దీని నుంచి మనం ఏం అర్థం చేసుకోవాలంటే, మనకి ఏదైనా డౌట్ ఉందనుకోండి, ఎన్నిసార్లు అడిగితే బాగుంటుందా అనే మనం ఇబ్బంది పడరాదు. గురువుని
ఆ విషయం మనకి క్లియర్ అయ్యేంత వరకు మనం ఎన్నిసార్లైనా అడగచ్చు అని చెప్పి అర్జునుడు మనకు తెలియజేస్తున్నాడు అనమాట. ఇదే విషయం మనం ఇప్పటి వరకు ఎన్నో సందర్భాలలో అర్జునుడు అడగడము, కృష్ణుడు చెప్పడం వివిధ రకాలుగా వివిధ స్థాయిలలో చెప్పడం మనం చూసుకోవచ్చా. ఫైనల్ చాప్టర్ లో మళ్ళీ ఒకసారి అడుగుతున్నాడు. ఇక అర్జునుడు యుద్ధానికి వెళ్ళాలి, చివరిగా మళ్ళీ ఒకసారి అడుగుతూ ఉన్నాడు అనమాట. అండి సన్యాసం మంచిదా లేకపోతే కర్మ ఫల త్యాగాన్ని చేయడం మంచిదా మళ్ళీ ఒక్కసారి అడుగుతూ ఉన్నాడు. అయితే ఈ 1 నుండి 18 శ్లోకాలు ఈ ఈ విషయాన్నే మనం భగవంతుడు మనకి చెప్తూ ఉన్నాడండి. సో తర్వాత స్లైడ్ ప్రభు. సో 6వ శ్లోకంలో భగవంతుడు చెప్తున్నాడు దీనికి తన యొక్క ఉద్దేశం ఏంటో భగవంతుడు ఇక్కడ మనకి చెప్తున్నాడు అనమాట. ఏతాని అపుతు కర్మాణి సంగం త్యక్వా ఫలాని చ కర్తవ్యానీతి మే పార్థ నిశ్చితం మతముత్తమం. సో ఏమని చెప్తున్నాడండి? ఓ పార్థ, ఈ కర్మలన్నిటినీ ఆసక్తికి గాని ఎట్టి ఫలాపేక్ష గాని లేకుండా స్వధర్మం అనేది భావనలో వనరింపవలను. ఇదియే నా తుది అభిప్రాయము. ఓ పార్థ, ఈ కర్మలన్నిటినీ కూడా చేయాలి, ఆసక్తికి గాని ఎట్టి ఫలాపేక్ష కానీ లేకుండా. ఇది నా డ్యూటీ, స్వధర్మము, ఇది చేయటం నా ధర్మము అని అనుకుంటూ మనం అదే భావనలో, ఎవరు ఇచ్చిన డ్యూటీ అండి? భగవంతుడు ఇచ్చిన డ్యూటీగా మనం చేయడం ద్వారా మనం ఉన్నతి స్థితికి వెళతాము. అది త్యజించడం వలన మనం ఇంకా కూడా కూరుకుపోతాం అన్నమాట. త్యజించరాదు, కర్మని త్యజించరాదు, కర్మని వనరించాలి, కానీ దాని యొక్క ఫలితం మీద మనం ఎటువంటి ఆసక్తి ఉంచుకోరాదు. ఇక్కడ మనం చూడొచ్చు, ఒక గొర్రె పిల్లని కాపాడుతూ ఉన్నాడు, మేక పిల్లో గొర్రె పిల్లను కాపాడుతూ ఉన్నాడు. ఆ తర్వాత మనం ఏమనుకుంటాము, నేను ఎంత మంచి హృదయం కలవాడిని, నాకు నా జీవితాన్ని కూడా నేను ఫలంగా పెట్టి నేను ఈ జీవిని కాపాడాను అన్న ఉద్దేశంతో మనం చెయ్యరాదు. భగవంతుడు ఏం చెప్తున్నాడు? యాజ్ ఎ మ్యాటర్ ఆఫ్ డ్యూటీ, దిస్ ఈస్ మై డ్యూటీ. భగవంతుని యొక్క అంశలుగా మనం ఆయన యొక్క కార్యకలాపాలు, ఆయన వంతుగా ఉన్న కార్యకలాపాలు మనం చేస్తున్నట్టుగా మనం భావిస్తూ ఇవన్నీ కూడా చేయాలి. అంతే తప్ప ఇది ఆ చేసిన దాని యొక్క క్రెడిట్ ని మనం తీసుకోవడానికి ప్రయత్నించకూడదు అనమాట. ఇది కనుక మనం ఈ స్కిల్ ని, ఈ నైపుణ్యాన్ని కనుక మనం నేర్చుకోగలిగితే వీఆర్ సక్సెస్ఫుల్ ఇన్ లీడింగ్ అవర్ లైఫ్. ఏమండి? సో ఇదే విషయం మళ్ళీ చెప్తున్నాడండి. అంటే ఒక బాడీలో డిస్కంఫర్ట్, మనకి దేహం పరంగా మనకి డిస్కంఫర్ట్ ఉంటుంది, దుఃఖాలు, ఈ జన్మ మృత్యులు ఉంటాయి అనే భయంతో మనం త్యజించామంటే కనుక చాలా మంది ఈ విధంగా చేస్తూ ఉంటారన్నమాట. బంధుమిత్రులతో కలవరు, ఆ తర్వాత ఏ పేరెంటాలకి పెళ్లిళ్ళకి వెళ్ళరు. ఈ విధంగా త్యజించడం వలన ఏమవుతుంది, మనం దాన్ని ప్యాషన్ లో, అంటే రజోగుణంలో మనం సన్యాసాన్ని అవలంబిస్తున్నట్టు లెక్క. ఆ విధంగా చేయరాదు. మరి పూర్తిగా ఇవన్నీ వెళ్ళడం డబ్బు ఖర్చు, లేకపోతే వీటి వల్ల నాకు ఎటువంటి సుఖము లేదు అనే ఒక భావనతో మనం సన్యసించామనుకోండి, కర్మలు చేయకుండా, అంటే ఏ జాబులు చేయకుండా, ఎటువంటి కర్మలు చేయకుండా ఉన్నామంటే కనుక అది తమో గుణంలో మనం సన్యసిస్తున్నట్టు లెక్క. అదే మరి మోడ్ ఆఫ్ గుడ్నెస్ లో, సత్వ గుణంలో ఏ విధంగా ఇక్కడ భగవంతుడు చెప్తున్న విధంగా కర్మని చేస్తాం కానీ దాని ఫలాన్ని మనం త్యజిస్తాము. అది సన్యాసము, అది అసలైన సన్యాసము. ఏ క్రెడిట్ మనం తీసుకోకుండా ఉండగలగాలి. ఏమండి? ఇది మనం ఆల్రెడీ డిస్కస్ చేసాం. సో ఐఎమ్ నాట్ ఎంఫసైజింగ్. ఈ రోజు అంతా దీన్ని నొక్కి చెప్పడం లేదు, మనందరం కూడా అర్థం చేసుకున్నాము. ఏ విషయం చేసినా కూడా మన పిల్లల్ని మనం చూసుకుంటున్నా సరే, లేదా భార్యాభర్తలకు ఒకరికొకరు చేసుకునే సేవలు కానీ, కుటుంబానికి కావాల్సిన సేవలు కానీ మనం చేసినప్పుడు అవన్నీ మనం ఒక బాధ్యతగా నిర్వర్తించాలి, విద్యుక్త ధర్మంగా నిర్వర్తించాలి. అంతేగాని వాటి ఫలితాలను కోసం, ఇప్పుడు నేను బాగా చేస్తున్నాను కాబట్టి నా పిల్లలు రేపు నన్ను బాగా చూడాలి, ఏ ఫలాపేక్ష ఉండకూడదు. భగవంతుడు ఆ యోగక్షేమాలన్నా ఆయన చూసారు. యోగక్షేమం వహామ్యహం ఆయన చూసుకుంటాడు అనమాట. వి షుడ్ నాట్ డిపెండ్ ఆన్ అవర్ యాక్టివిటీ. మనం చేసే కర్మ మీద మనం ఆధారపడకూడదు. రేపు ఇవే నన్ను కాపాడతాయి అని ఆధారపడకూడదు. భగవంతుడి మీద ఆధారపడాలి. ఏ విధంగా? దాని ఫలాన్ని
త్యజించడం ద్వారా ఆయనకు ఆఫర్ చేయడం వల్ల ఆ క్రెడిట్ ని మనం ఆయన రక్షణలోకి వెళుతూ ఉన్నాము. దాన్ని మర్చిపోతున్నాం. చిన్న సన్నని గీత అన్నమాట. ఆ చిన్న అర్థాన్ని మనం నేర్చుకుంటే గనక పూర్తిగా యోగక్షేమాలను ఆయనే చూసుకుంటూ ఉంటాడు. ఎటువంటి భయము లేదండి. నెక్స్ట్ స్లైడ్ ప్రభు. సో ఇదే మనకి చెప్తున్నాడు. తుది నిర్ణయంగా దీన్ని చెప్పాడు. 3 గుణాలలో ఏ విధంగా కర్మల సన్యాసాన్ని ఆచరిస్తారనేది చెప్పాడు. తర్వాత 14వ శ్లోకంలో చాలా ఇంపార్టెంట్, ఇది చాలా ఇంపార్టెంట్. 14 అందరం కూడా ఒకసారి చూద్దాం. అధిష్టానం తథా కర్త కారణం చ పృథగ్విధం కరణం చ పృథగ్విధం వివిధాశ్చ పృథక్ చేష్టా దైవం చైవాత్ర పంచమం. 5 రకాలైన ఫ్యాక్టర్స్ ఉన్నాయి. మనం చేసే ప్రతి కర్మకు, ఇప్పుడు నేను మాట్లాడాలన్నా లేకపోతే నా చెయ్య నేను పైకి ఎత్తాలన్నా కూడా ఈ 5 రకాలైన ఫ్యాక్టర్స్, ఈ 5 రకాలైన కారణాలు అవసరం. ఇందులో ఏది తక్కువైనా కూడా ఆ పని జరగదు. ఆ 5 ఏంటండి? కార్యస్థానము అంటే ఫీల్డ్ ఆఫ్ వర్క్, క్షేత్రం అని నేర్చుకున్నాం కదా మనం. ఐ థింక్ 14వ చాప్టర్ లోనో ఇక్కడ నేర్చుకున్నాం కదండి. 13, 14 చాప్టర్స్ లో నేర్చుకున్నాం. కార్యస్థానము అంటే దేహం ఉండాలి ఫస్ట్ థింగ్. సెకండ్ థింగ్ కర్త అంటే ఆత్మ అంటే మనము. 2 వివిధ ఇంద్రియములు, అది 3 ఇంద్రియాలు ఉండాలి. సెన్సువల్ అనుభూతి ఉండాలి కాబట్టి మనకి ఇంద్రియాలు ఉండాలి, సెన్సెస్ ఉండాలి. వివిధములైన యత్నములు అంటే మనం ప్రయత్నించాలి. ఇప్పుడు మోడ్ ఆఫ్ ఇగ్నరెన్స్, తమో గుణంలో ఉన్న వాళ్ళు అసలు ప్రయత్నమే చేయరన్నమాట. అప్పుడు ఆ కార్యం జరగదు. అందుకే జరగటం లేదు వాళ్ళ విషయంలో. తమో గుణంలో వాళ్ళు ఎందుకు పని చేయట్లేదంటే దర్ ఇస్ నో ఇంపెటస్, వాళ్ళకి చేయాలన్న ఒక డిజైరే లేదు. దెల్ బి ఇన్ డ్రీమింగ్, స్వప్నావస్థలో ఉంటారు అన్నమాట, నిద్రపోతూ ఉంటారు వాళ్ళు. సో వివిధములైన యత్నములు, ప్రయత్నం ఉండాలి. చివరిగా అతి ముఖ్యమైన కారణంగా పరమాత్ముడు దాన్ని శాంక్షన్ చేయాలి. అప్పుడు మాత్రమే అది ఆ కార్యము సిద్ధిస్తుంది. ఇప్పుడు ఇక్కడ మనం చూస్తూ ఉన్నాం, బజార్లో ఒక అతను వెళ్ళి బట్టలు కొనాలనుకుంటున్నాడు. ఏమండి, అతను మొదటగా చూస్తాడు. కింద చూడండి, అతని ఇంద్రియాలు. అతను చూస్తాడు, తర్వాత ప్రయత్నం చేస్తాడు. ఇంద్రియాలను ఉపయోగించి, తన దేహాన్ని ఉపయోగించి చూస్తాడు. ఆ దేహాన్ని ఉపయోగించి అక్కడి వరకు వెళతాడు, ఆ బజార్కు వెళ్తాడు. వెళ్ళిన తర్వాత ఆ ఆత్మ కోరిక అనుసారము, ఆ ఆత్మకున్న కోరిక అనుసారము అతను ఏం చేశాడండి, ఆ చివరి బొమ్మలో దాన్ని కొనుగోలు చేస్తూ ఉన్నాడు. దానికి ఎవరు శాంక్షన్ కావాలి? భగవంతుని యొక్క శాంక్షన్ కావాలి. మనం అనుకుంటూ ఉంటాం, కొంతమంది ఏమనుకుంటారంటే ఇదంతా కూడా నా వల్లే జరుగుతూ ఉంది. వాళ్ళు ఏదైనా జీవితంలో సాధించినప్పుడు వాళ్ళు ఏమనుకుంటారు, ఇదంతా కూడా నా ప్రయత్నం వల్లనే అనుకుంటూ ఉంటారు అన్నమాట. కానీ ఇక్కడ 5 ఫ్యాక్టర్స్, ఒక కార్యక్రమం జరగాలంటే ఈ 5 కూడా దాంట్లో ఉండాలి. ఉంటేనే ఆ కార్యం సిద్ధిస్తుంది. ఇన్విజిబుల్, మనకి కనిపించని ఆ భగవంతుణ్ణి మనం పట్టించుకోవటం లేదు. ఆయన శాంక్షన్ లేకుండా ఏం జరగదు అన్నమాట. ఒకవేళ భగవంతుని యొక్క శాంక్షన్ లేదు, అది మనకు అర్హత లేదు అనుకోండి, మనం ఎంత ప్రయత్నించినా, మనకు దేహం ఉన్నా, ఇంద్రియాలు ఉన్నా, మనకి చేయాలన్న ప్రయత్నం ఉన్నా అది సిద్ధించదు. పృథు మహారాజు సాక్షాత్తు భగవంతుని యొక్క అంశమేనండి. శక్త్యావేశ అవతారం ఆయన పృథు మహారాజు. ఆయన వల్ల ఈ భూమి 7 విభాగాలుగా విడిపోయిందని చెప్తారు. ఆయన వల్లే ఎన్నో రకాలైన పీనట్స్, ఇవన్నీ కూడా ఆయన వల్లే ఈ భూమి ఉత్పత్తి చేసిందట. కరువు కాటకాలతో అల్లల్లాడుతూ ఉంటే రాజ్యంలోని ప్రజలు అతని తండ్రి వల్ల అతన్ని పుట్టిస్తారన్నమాట. అతని తండ్రి రాక్షసుడు. అప్పుడు ఆ బ్రాహ్మణులు ఆ రాజుని చంపి అతని బాడీ నుంచి, అతని శరీరం నుంచి చర్నింగ్ చేసి ఆ చిలికి పృథు మహారాజుని పుట్టిస్తారనమాట. అంత పవర్ఫుల్ గా ఉండేవాళ్ళు అప్పట్లోని సాధువు. సో ఆ విధంగా పృథు మహారాజు పుడతాడు. ఆ తర్వాత ఆయన చక్కని రాజ్యాన్ని ఎస్టాబ్లిష్ చేస్తాడనమాట, స్థాపనం చేస్తాడు. ఆ పృథు మహారాజు 99 యాగాలు చేశాడటండి సక్సెస్ఫుల్ గా. కానీ 100వ యజ్ఞం చేసేటప్పుడు ఈ ఇంద్రుడికి చాలా భయం వేసింది.
ఇతను ఇంత మోడ్ ఆఫ్ గుడ్నెస్ లో ఉన్నాడు కదా, ఇతను కనుక ఈ 100 యజ్ఞాలని పూర్తి చేశాడంటే, ఈ 100 యజ్ఞాలు కనుక పూర్తి అయినాయి అంటే కనుక ఇతను ఇంద్ర పదవిని తీసేసుకుంటాడు అని తను చాలా భయపడిపోయి వివిధ రకాలుగా ఆ యజ్ఞాన్ని ఎన్నో సార్లు ప్రయత్నిస్తాడు రితు మహారాజు. 99 చేశాడండి, ఇంకొక యజ్ఞం చేయలేకపోయాడంటే దాని అర్థం ఏమిటి? భగవంతుని యొక్క శాంక్షన్ లేదు, భగవంతుని యొక్క శాంక్షన్ లేదు. ఇంద్రుడు ఎన్నో విధాలుగా దాన్ని ఆటంకపరుస్తాడు అనమాట. భగవంతుడు, బ్రహ్మ అందరూ కూడా వచ్చి నచ్చ చెప్తారు, రితు మహారాజ్ని నచ్చ చెప్తారు. ఆయనకి ఎలాగో ఇంద్ర పదవి సంపాదించాలన్న ధ్యాస లేదు. ఆయన యాజ్ ఎ మ్యాటర్ ఆఫ్ డ్యూటీ తన విద్యుక్త ధర్మంగా తన ప్రజలందరూ సంతోషంగా ఉండాలి అని చెప్పి యజ్ఞ యాగాదులు చేస్తూ ఉండేవాడు అనమాట. అంటే మనం తెలుసుకోవచ్చు యజ్ఞం యాగం చేయడం ఎంత ముఖ్యము, ఎంత కష్టము అని. 99 100 యజ్ఞాలు చేస్తే ఇంద్ర పదవి లభిస్తుంది అంటున్నారంటే 100 యజ్ఞాలు చేయడం ఎంత కష్టము, వాటికి కావలసిన ముడి పదార్థాలన్నీ సంపాదించడం ఎంత కష్టమో అని మనం తెలుసుకోవాలి. ఇప్పుడు మనం చూసే యజ్ఞ యాగాదులు వంటి ఆ క్వాలిటీ కాదనమాట అండి. సో ఈ విధంగా భగవంతుని యొక్క శాంక్షన్ లేకపోతే కనుక ఈ మిగతా 4 ఎంత ప్రయత్నించినా మన కోరిక ఉన్న మన ఇంద్రియాలు, దేహం కూడా మనకి సహకరిస్తున్నప్పటికీ కూడా అది సిద్ధింపదు. అన్ని కూడా ముఖ్యమే, 5 ఫ్యాక్టర్స్ ముఖ్యమే. తుది నిర్ణయం భగవంతుని చేతిలో ఉంటుంది అనమాట. సో ఇది చాలా ఇంపార్టెంట్ అండి, మనం నేర్చుకోవాలి. ఇప్పుడు ఏదైనా మనం సాధించినా కూడా భగవంతుని యొక్క శాంక్షన్ లేనిదే ఆయన ఒక భాగం, మనం చేసే దాంట్లో ఒక భాగం ఆయన. కోరిక మాత్రమే మనది, మొత్తం అంతా జరిగేది ఆయన ఆధ్వర్యంలో. ఆ ఇంద్రియాలు పనిచేయాలన్నా, దేహం పనిచేయాలన్నా భగవంతుని యొక్క శాంక్షన్ ఉండాలి. నెక్స్ట్ స్లైడ్ ప్రభు. సో ఇక్కడ వరకు దీని గురించే మనం నేర్చుకుంటాం. 18 శ్లోకాల వరకు ఈ 5 ఫ్యాక్టర్స్ గురించి భగవంతుడు మాట్లాడతాడండి. తర్వాత 19 నుంచి 40 శ్లోకాల వరకు ఈ 5 విషయాలు, జ్ఞానము, అవగాహన, కర్మ, దృఢ నిశ్చయము, సుఖము, ఈ 5టిని త్రిగుణాలలో ఏ విధంగా వర్తిస్తూ ఉంటాయి. మళ్ళీ కొద్దిపాటి త్రిగుణం గురించి కూడా మనకి ఇక్కడ నేర్చుకుంటూ ఉంటాము. మనకి ఇవన్నీ తెలిసినవే, నేర్చుకున్నాం అయినా ఒకసారి మనం చూద్దాం. జ్ఞానం మోడ్ ఆఫ్ సత్వగుణంలో ఉన్నప్పుడు జ్ఞానం ఏ విధంగా ఉంటుందండి? వాళ్ళకి ఏది అన్నిటినీ కూడా ఆత్మస్వరూపంగా చూడగలుగుతారు. పైనున్న ఈ కవరింగ్స్, పైనున్న ఈ కప్పులు, ఒక కుక్క, ఒక ఏనుగు, లేకపోతే ఒక బ్రాహ్మణుడు, లేకపోతే ఒక దేవత, ఈ విధంగా వాళ్ళు ఏమి డిఫరెన్స్ చూడరు అనమాట. విభేదం ఏమీ లేదు, అంతా కూడా భగవంతుని యొక్క అంశలే. ఒకటే బ్రహ్మము, అందరిలో కూడా ఒకటే బ్రహ్మము, భగవంతుని యొక్క అంశ మాత్రమే ఆ జీవి అని వాళ్ళు చూడగలుగుతారు అనమాట. అది జ్ఞానం. జ్ఞానం అంటే అందరినీ కూడా అంశాభూతులుగా, భగవంతుని యొక్క అంశాభూతులుగా చూడడము, ఆత్మస్వరూపులుగా చూడగలగడము ఏమండి, అది జ్ఞానం ఇన్ మోడ్ ఆఫ్ గుడ్నెస్. మరి రజోగుణంలో జ్ఞానం ఏ విధంగా ఉంటుంది? అంతా కూడా భౌతిక శరీరం మీద ఆధారపడి ఉంటుంది. ఇతను ధనవంతుడు, ఇతను పేదవాడు, ఈ భౌతిక శరీరం నశించిపోతే అంతా కూడా నశించిపోతుంది. అందుచేత ఈ భౌతిక శరీరం ఉన్నంతసేపు నేను ఆనందాన్ని అనుభవించాలి, సర్వ సుఖాలను ఏది మిస్ కాకుండా అన్నిటినీ నేను అనుభవించాలి. మా పక్కింటి వాళ్ళు వాళ్ళ పిల్లవాళ్ళని విదేశాలకు పంపిస్తే నేను కూడా పంపించాలి, కష్టపడైనా పంపిస్తారు. ఈ విధమైన ఆలోచనలు మోడ్ ఆఫ్ ప్యాషన్, రజోగుణంలో ఉండే జ్ఞానానికి సంబంధించినవి అన్నమాట అండి. మరి చివరిది తమో గుణంలో ఉండే జ్ఞానం ఏంటండి? అసలు ఇంకా భౌతిక జగత్తు లేకపోతే ఆత్మ ఇవేమీ కాదనమాట. ఈ క్షణంలో నేను నా భౌతిక శరీరంతో ఏ విధంగా నేను ఆనందంగా ఉండగలను, దానికి తల్లిదండ్రులు గాని, భార్య బిడ్డల్ని గాని, మన దగ్గర వారిని కూడా హింసించడానికి, తన సుఖాన్ని, తను అనుకున్న సుఖాన్ని పొందడానికి వాళ్ళు ఎటువంటి ఇది చూపించరు అన్నమాట, లక్ష్య పెట్టరు. అది జ్ఞానము ఇన్ తమో గుణము, తమో గుణంలో ఉండే జ్ఞానం. మరి అవగాహన, అండర్స్టాండింగ్,
అండర్స్టాండింగ్ అంటే ఏది మంచి, ఏది చెడు, ఏది మనల్ని బంధిస్తుంది, ఏది మనల్ని ముక్తింపజేస్తుంది, లేదా ఏది ధర్మము, ఏది అధర్మము అని వాళ్ళు అర్థం చేసుకోగలుగుతారు. ఏదైనా విషయాన్ని వాళ్ళు చూసినప్పుడు ఇది నేను చేయొచ్చా, ఇది నేను చేయకూడదా అనే ఒక అండర్స్టాండింగ్, ఒక అవగాహన వాళ్ళకి కలుగుతుంది అన్నమాట. ఇది మోడ్ ఆఫ్ గుడ్నెస్, సత్వగుణంలో ఉండే అవగాహన. అదే రజోగుణంలో వాళ్ళు నిర్ణయించుకోలేరు, ఇది అధర్మమైన పనా, ఇది ధర్మమైన పనా, వాళ్ళు నిర్ణయించుకోలేరు అనమాట. ఏది మంచు, ఏది చెడు వాళ్ళు తెలుసుకోలేరు అనమాట. ఇది చాలా చాలా డేంజరస్. అందుకనే రజోగుణం నుంచి మనం పైకి రావడానికి ప్రయత్నించాలి. రజో తమో గుణాలలో ఉండకూడదు. అదే తమో గుణంలో అవగాహన ఏ విధంగా ఉంటుంది? ఎగ్జాక్ట్లీ ఆపోజిట్. ఏది ధర్మమో దాన్ని అధర్మం అనుకుంటారు, ఏది అధర్మమో దాన్ని ధర్మం అనుకుంటారు. రజోగుణంలో అట్లీస్ట్ వాళ్ళకి డెసిషన్ లేదు, అది ధర్మమో తెలీదు, అధర్మమో తెలియటంలా. ఇక్కడ అట్లా కాదండి, వాళ్ళు యాక్షన్ లోకి దిగిపోతారు. అధర్మాన్ని ధర్మం అంటారు, ధర్మాన్ని అధర్మం అంటారు. ఎవరో మన డివోటీస్ ఎవరికో ప్రీచింగ్ చేస్తూ ఉంటే వాళ్ళు చెప్పినట్టుగా, ఇది నువ్వు ఎలా నమ్ముతున్నావు, ఇదంతా నువ్వు చూడలేదు కదా, ఈ విధమైన వితండ వాదన వాళ్ళలో కనిపిస్తూ ఉంటుంది. ఏది అధర్మమో దానికి అట్రాక్ట్ అవుతారు, అది ట్రూ అంటారు అనమాట, అది సత్యం అంటారు అనమాట. ఆ విధంగా మనం కర్మ మనం చూసాం కదండి. కర్మ చేస్తారు కానీ దాన్ని ఫలాపేక్షను వాళ్ళు కోరుకోరు. అది సత్వగుణంలో చేసే కర్మ. మరి రజోగుణంలో చేసే కర్మ ఎటువంటిగా ఉంటుంది? చాలా ఉగ్ర కర్మ, అతిగా కర్మిస్తారనమాట, అతిగా వర్క్ చేస్తారు, ఓవర్ టైం. ఇంకా డే సరిపోతే, సమయం సరిపోకపోతే వాళ్ళు రాత్రులు కూడా పని చేస్తారు. దేనికోసం అండి? ఫలము. వాళ్ళు చేసిన యొక్క కర్మకి ఫలితం రాకపోతే వాళ్ళు ఆ కర్మని చేయరు, ఫలితం దక్కాలి, ఇమీడియట్ రిజల్ట్. వాళ్ళ ఇంద్రియాలని భోగించడం కోసం వాళ్ళు ఎంతో ఉగ్రకర్మం చేసుకుంటారు అనమాట. మనం చూస్తాం కదా, ఇప్పుడు పొద్దున్న లేవగానే కార్లు రై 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 మన వెళ్ళిపోతూ ఉంటాయి, వచ్చేస్తూ ఉంటారు, వెళ్ళిపోతూ ఉంటారు. ఉగ్రకర్మ, రన్నింగ్. దేనికోసం? ఇంద్రియాలను భోగించడం కోసం, ఓవర్ టైం. అందరూ అనటం లేదు, మన జాబ్స్ మనం చేసుకోవాలి, ఆ టైంకి మనం వెళ్ళాలి, నేను ఆ విషయాన్ని గురించి అనటం లేదు. కానీ మెంటల్ స్థితి, మన మానసిక స్థితి ఏ విధంగా ఉంది? ఓవర్ టైం చేస్తే నాకు ఇంకా, సండే కూడా వర్క్ చేస్తే నాకు ఇంకా ఎక్స్ట్రా బోనస్ దొరుకుతుంది, ఈ విధమైన ఉగ్ర కర్మకు పాల్పడుతూ ఉంటారు అన్నమాట. ఏమండి? తర్వాత తమో గుణంలో అది శాస్త్రానుగుణమైన కర్మ, అధర్మమైన కర్మ కూడా వాళ్ళు ఆలోచించరు. అది కనుక వాళ్ళకి ఆనందం ఇస్తుంది అని అనిపిస్తే వాళ్ళు దాన్ని చేయడానికి పాల్పడతారు అనమాట. రావణాసురుడు ఏ విధంగా ఇతర పురుషుల భార్యలను చేర్చడానికి అతను ఏ విధంగా పూనుకున్నాడు? అతనికి ఇంద్రియ భోగం వస్తుంది అని అనిపించిన వెంటనే అది ధర్మమా అధర్మమా వాళ్ళకి అవసరం లేదు. తమో గుణంలో ఉండే కర్మ ఈ విధంగా ఉంటుంది. దృఢ నిశ్చయం సత్వగుణంలో ఏ విషయం గురించి అయినా, భక్తి గురించి చెప్పటం లేదు భగవంతుడు. దృఢ నిశ్చయము ఏ విధంగా ఉంటుంది? సత్వగుణంలో ఉన్న వాళ్ళకి అన్బ్రేకబుల్. వాళ్ళు ఏదైనా నిర్ణయించుకున్నారనుకోండి, దాన్ని అది విచ్ఛిన్నంగా ఉంటుంది, అవిచ్ఛిన్నంగా వాళ్ళు దాని మీద నిలబడిపోతారు అన్నమాట. భీష్మదేవుడు ఏ విధంగా ఆయన ప్రతిజ్ఞ పూనాడు? నేను వివాహం చేసుకోను, నేను రాజుని అవ్వను, నేను నా తమ్ముళ్ళకే నా రాజ్యాన్ని అప్పగిస్తాను అని చెప్పి ఏ విధంగా ప్రతిజ్ఞ చేశాడో దాని మీద దృఢ నిశ్చయంతో నిలబడిపోయాడు. భీష్మ అన్న పేరును కూడా సంపాదించుకున్నాడు ఆయన. అసలు పేరు దేవవ్రతుడు, మరి భీష్మ అనే పేరు కూడా ఆయన సంపాదించుకున్నాడు. ఇది దృఢ నిశ్చయం సత్వగుణంలో. మరి రజోగుణంలో దృఢ నిశ్చయం ఎలా ఉంటుందండి? వాళ్ళు కూడా నిశ్చయంగా, వాళ్ళు కూడా డిటర్మినేషన్ తో పని చేస్తారు. దేనికోసం? ఈ విధంగా వాళ్ళ సెన్సెస్, ఇంద్రియ భోగం కోసం వాళ్ళు ఉగ్రకర్మ చేయడానికి నిర్ణయించుకుంటారు. అది ఎంత కష్టమైనా, వాళ్ళకి నిద్ర సరిపోకపోయినా, వాళ్ళకి రోగాలు వస్తున్నప్పటికీ కూడా తిండి కూడా మానేసి, మనం చూస్తూ ఉంటాం బిజినెస్ పీపుల్ వాళ్ళు మధ్యాహ్నం భోజనం 4 గంటలకి 5 గంటలకి చేస్తూ ఉంటారు. ఎక్కడ మిస్ అయిపోతాం కస్టమర్స్ అని చెప్పి ఈ విధంగా ఉగ్రకర్మ చేస్తూ ఉంటారు అన్నమాట. దృఢ నిశ్చయంతో చేస్తూ ఉంటారు, బ్రేక్ చేయరు. ఎలా అయినా నేను ఈ టార్గెట్ ని కంప్లీట్ చేస్తే నాకు ఇంత వస్తుంది అనే ఫలాపేక్ష వాళ్ళలో ఉంటుంది. వాళ్ళకు కూడా దృఢ నిశ్చయం ఉంటుంది, కానీ దేనికోసం ఉంటుంది? ఫలాపేక్షతో ఉంటుంది అన్నమాట.
ఇక ఇగ్నరెన్స్, తమో గుణంలో ఉండే దృఢ నిశ్చయం ఎలా ఉంటుందంటే ఎప్పుడు కూడా వాళ్ళు స్వప్నంలో తేలియాడుతూ ఉంటారు. నేను ఇలా చేసేస్తే నాకు అలా జరిగిపోతుంది, నేను ఇలా చేస్తే ఆ విధంగా నేను గ్రాడ్యుయేట్ అయిపోతాను, ఈ విధంగా చేస్తే నేను ఫస్ట్ వస్తాను. స్వప్నావస్థలోనే ఉంటుంది అన్నమాట. దాన్ని దాటి ముందుకు వెళ్ళరు, అక్కడే ఆగిపోతారు. అసలు యాక్షన్ లోకి వెళ్లకుండానే వాళ్ళు స్వప్నంలో దృఢ నిశ్చయాన్ని డెవలప్ చేసుకుంటూ ఉంటారు, అంతకన్నా ముందుకు వెళ్ళలేరు అనమాట. తమో గుణంలో ఈ విధంగా స్వప్నావస్థలో ఉంటారన్నమాట. అదే తమో సత్వగుణాలు వాళ్ళు వాళ్ళు నిర్ణయించుకుంటారు, దే డ్రీమ్ అండ్ దెన్ దే వర్క్ ఆన్ ఇట్, దాన్ని మళ్ళీ సాధించడం కోసం వాళ్ళు పని చేస్తారు ఏమండి. కానీ తమో గుణంలో అసలు వర్క్ లోకి వెళ్ళరు అనమాట, యాక్షన్ లోకి వాళ్ళు వెళ్ళరు. ఇంకా చివరిది సుఖం గురించి మనం బాగా నేర్చుకోవాలండి. ఈ భౌతిక జగత్తులో 3 రకాలైన త్రిగుణాలలో సుఖం ఏ విధంగా ఉంటుంది? మొదటిగా సుఖమట చాలా సత్వగుణంలో ఉండే సుఖం ఏ విధంగా ఉంటుందంటే మొదట చాలా దుఃఖాన్ని ఇస్తుంది, చాలా చేదుగా ఉంటుంది. కానీ చిట్ట చివరిగా అది ఇచ్చే ఫలితం మాత్రం చాలా అమృతంగా ఉంటుందట ఏమండి. అది మన సత్వగుణంలో మనకి లభించే సుఖము. ఈ విధంగా పిల్లలు చిన్నప్పుడు స్కూల్కి వెళ్ళడానికి చాలా మానం చేస్తారు, చాలా కష్టం. వాళ్ళని ఎంతో కష్టపడి మనం స్కూల్లో దింపి వాళ్ళని పెద్దవాళ్ళని చేస్తాం, కష్టపడి వాళ్ళు చదువుకుంటారు, చాలా చేదుగా ఉంటుంది. ఈ హోంవర్క్స్ చేయాలి, ప్రాజెక్ట్స్ కంప్లీట్ చేయాలి, ఎన్నో విధాలైన ఎగ్జామ్స్ రాయాలి, అంతా కూడా చేదుగానే ఉంటుంది. కానీ చివరిగా దాని వల్ల వచ్చే లాభం ఏ విధంగా ఉంటుందండి? చాలా అమృతంగా ఉంటుంది. సంఘంలో ఎంతో చక్కని వాళ్ళకి ఆదరణ ఉంటుంది, గౌరవం ఉంటుంది. వాళ్ళ ఎవరి మీద ఆధారపడకుండా వాళ్ళ జీవనాన్ని సాగించవచ్చు. ఇదంతా కూడా వాళ్ళకి అంతిమంగా వాళ్ళకి లభించే అమృతము. సో ఈ విధంగా సత్వగుణంలో చేసే వచ్చే మనకి ఆనందం మొదటిగా చేదుగా ఉన్నప్పటికీ చాలా ఎక్కువ సేపు ఆనందాన్ని ఇచ్చేదిగా ఉంటుంది. లాంగ్ లాస్టింగ్ హ్యాపీనెస్, లాంగ్ లాస్టింగ్, అది లాభదాయకంగా ఉంటుంది. తర్వాత చివరిలో మనకి అమృతాన్ని ప్రసాదిస్తుంది. సత్వగుణంలో ఉండే సుఖం ఈ విధంగా ఉంటుంది. మరి రజోగుణంలో ఏ విధంగా ఉంటుంది? మీరు ఇక్కడ పిక్చర్స్ లో చూస్తున్నారని అనుకుంటున్నా. సో రెండోది రజోగుణంలో ఉండే ఆనందం. మొదటిగా చాలా తీయగా ఉంటుంది, అమృతంగా ఉంటుంది మొదలు పెట్టినప్పుడు. కానీ అది ఉండగా ఉండగా ఎలా మారుతుంది? చేదుగా మారుతుంది అనమాట, ఒక దుఃఖంగా మారుతుంది. రజోగుణంలో ఏం చేసినా కూడా మీకు అది దుఃఖంలోకి మారుతుంది, మిజరీలోకి మనల్ని తోస్తుంది అనమాట. పిల్లలు చక్కగా చాక్లెట్స్ తింటూ ఉంటారు, చాలా తీయగా ఉంటుంది. తినగా తినగా ఏమవుతుందండి? పళ్ళని పుచ్చిపోతాయి. ఆ తర్వాత పంటి నొప్పితో బాధపడతారు. ఆ తర్వాత చాక్లెటే తినడానికి కానీ ఏది తినడానికి కానీ వాళ్ళకి అవ్వదన్నమాట. అంటే మొదటిగా చాలా బాగుంటుంది, తర్వాత దాని వల్ల వచ్చే బాధ ఆ విధంగా చేదుగా ఉంటుంది అన్నమాట. అలాగనే తమో గుణంలో వచ్చే సుఖం ఏ విధంగా ఉంటుందంటే అసలు వాళ్ళకి సుఖం అనే దానికి డెఫినేషన్ తెలియదు అనమాట. దేన్నో ఒక దాన్ని సుఖంగా వాళ్ళు భావిస్తూ ఉంటారు. చాలా ఇప్పుడు సిగరెట్ స్మోకింగ్ తీసుకున్నాము, వాళ్ళు ఫస్ట్ సిగరెట్ ని పీల్చే వాళ్ళు అందరూ కూడా అట్లాగే పీల్చేయటం లేదు కదండి. ఫస్ట్ వాళ్ళు చాలా గొంతు పట్టేస్తుంది, దగ్గొస్తుంది, చాలా కష్టపడతారు. మొదటిగానో చేదుగానే ఉంటుంది, దాని చివరి ఫలితం కూడా, అంతిమ ఫలితం కూడా భయంకరమైన చేదుగా ఉంటుంది అన్నమాట. ఇది సుఖము తమో గుణంలో ఈ విధంగా ఉంటుంది. మొదటి చేదే, చివర కూడా ఆది అంతము కూడా చేదనమాట. సో ఈ విధంగా మనం 3 రకాలైన సుఖాలను మనం అర్థం చేసుకోవచ్చు త్రిగుణాలలో ఉండే సుఖము. కానీ దీన్ని మనం ఏ విధంగా తీసుకోవాలంటే భక్తికి మనం దీన్ని అప్లై చేసుకున్నప్పుడు అట్లీస్ట్ సత్వగుణంలో ఉండగలిగితే ఈ వైదీ భక్తి సాధన అంటే మనం సాధన భక్తిని మనం ట్రై చేసేటప్పుడు, ప్రయత్నించేటప్పుడు ఏమవుతుంది? మొదటిగా మనం అవలంబించే ఈ మాంసం తినకూడదు అంటున్నారు, తర్వాత చక్కగా విద్యుక్త ధర్మాల్ని ఆచరించమంటున్నారు, మళ్ళీ శుభ్రంగా శుచిగా ఉండమంటున్నారు, బయట హోటల్స్ లో తినద్దు అంటున్నారు, మరి 16 మాలల్ని జపం చేయమంటున్నారు, హరే కృష్ణ మంత్రం నిత్యం చేయమంటున్నారు. ఇవన్నీ కూడా చేదుగా ఉంటాయి అన్నమాట, చేదుగా ఉంటాయి. కానీ అది అంతిమంగా ఏమవుతుందండి? చాలా అమృతాన్ని మనకి ప్రసాదిస్తుంది, భగవంతుని మీద ప్రేమను మనకి, లౌల్యాన్ని మనకి ప్రసాదిస్తుంది. అక్కడ వచ్చే ఆనందము
అది అసలు అనంతమైన ఆనందము. దాన్ని ఈ భౌతికమైన సుఖాలలో త్రిగుణాలలో మనకి లభించే సుఖానితో అసలు పోల్చడానికి సరిపడదన్నమాట అండి, సరిపడదు. ఈ భౌతిక సుఖం స్వర్గలోక సుఖాలతో పోలిస్తే ఎంతో డిఫరెన్స్ ఉంటుందట. ఆ స్వర్గ సుఖాల కన్నా బ్రహ్మలోకంలో దొరికే సుఖము ఇంకో ఎన్నో రెట్లు ఉంటుందట. అసలు ఆ బ్రహ్మలోకంలో దొరికే సుఖానికి, ఆధ్యాత్మిక లోకంలో దొరికే సుఖానికి అంటే బ్రహ్మజ్యోతిలో దొరికే సుఖానికి అసలు మనం దాన్ని చెప్పలేమటండి. మరి బ్రహ్మజ్యోతికి భగవంతుని సేవకు అంటే మనం భగవంతుని యొక్క ధామాన్ని చేరుకున్నప్పుడు లభించే ఆనందము, భగవంతుని ముఖాన్ని ఎదురుగుండా చూసుకుంటూ ఫేస్ టు ఫేస్ భగవంతుని దర్శిస్తూ ఆయనకి సేవ చేస్తూ వచ్చే ఆనందానికి అసలు అప్పుడే ఉండబట్టండి, ఎక్కువ ఆనందం పెరుగుతూనే ఉంటుంది. ఆ విధమైన ఈ త్రిగుణాలలో ఉండే ఆ సుఖాన్ని మనం అర్థం చేసుకోవచ్చు. ఎంత న్యూనమైన సుఖం కోసం మనం వెంపర్లాడుతూ ఉన్నాము. ఎంతో అధికమైన క్వాలిటీ, అధికమైన చిక్కని ఆనందాన్ని మనం పొందడానికి ఆస్కారం ఉన్నప్పటికీ ఈ త్రిగుణాలలో చిక్కుకుపోయి చిన్న చిన్న ఆనందాల కోసం మనం పరిగెడుతూ ఉన్నాము. మొదటిగా కొద్దిగా చేదుగా ఉంటుంది. ఆ దృఢ నిశ్చయంతో మనం బ్రేక్ చేయకుండా ఎవ్రీ డే ప్రతి నిత్యము మనకి చెప్పినవన్నీ కూడా మనం పాటించు మనం ముందుకు పోతూ ఈ జ్ఞానంతో ఈ అండర్స్టాండింగ్ తో మనం ముందుకు వెళుతూ ఉంటే కనుక, ఈ విధమైన కర్మలు మనం చేయగలిగితే కనుక ఫలాపేక్ష లేకుండా తప్పకుండా ఆ ఘనమైన ఆనందాన్ని మనం పొందడానికి ఎంతో సమయం పట్టదు అనమాట. ఎంతో సమయం పట్టదు. ఓకే ప్రభు, నెక్స్ట్ స్లైడ్ ప్రభు. సో ఇక్కడ నుంచి 19 నుంచి 40 శ్లోకంలో భగవంతుడు ఏం చెప్తున్నాడు, ఈ 5 త్రిగుణాల గురించి చెప్పాడండి. తర్వాత 40వ శ్లోకం చూద్దాం. నతదస్తి పృథివ్యాం వా దివి దేవేషు వా పునః తత్వం ప్రకృతి జైర్ముక్తం యదేభిః స్యాత్ త్రిభుర్గుణై. సో ఏమని చెప్తున్నాడు, భౌతిక ప్రకృతి త్రిగుణముల నుండి విడివడినట్టి జీవుడు భూలోకమున గాని ఊర్ధ్వలోకములలోని దేవతల యందు గాని ఎచ్చోటను లేడు. ఈ త్రిగుణాలను దాటిన వాడు ఎక్కడ లేడు అంటున్నాడు. అంటే ఏంటి, ఇక్కడ ఎక్కడికి వెళ్ళాలని మీరు ఆశించద్దు. ఇవన్నీ కూడా త్రిగుణాలకు లోనైన లోకాలే. ఈ బ్రహ్మలోకం నుంచి పాతాళ లోకం దాకా అన్ని కూడా త్రిగుణాలలో ఉన్నాయి. ఇంద్రుడు దగ్గర నుంచి బ్రహ్మ దగ్గర నుంచి అందరూ కూడా ఈ త్రిగుణాలలో చిక్కుకున్న వారే. ఏ లోకాల్లోని మేము వెళ్ళాలి అని గమ్యాన్ని ఏర్పరచుకోరాదు. స్వర్గలోకానికి వెళ్ళాలని పుణ్యకర్మలు చేయాలని ఆశించకండి. మళ్ళీ మళ్ళీ తిరిగి వచ్చేస్తాము అని చెప్పి భగవంతుడు మళ్ళీ ఒక్కసారి చెప్తున్నాడు. ఆ బ్రహ్మానుభవనంలోకో పునరావర్తినో అర్జున. బ్రహ్మలోకం నుంచి ఎక్కడికి వెళ్ళినా కూడా పునరావర్తినో మళ్ళీ మళ్ళీ పుట్టుక ఇస్తూనే ఉంటుంది, మళ్ళీ మళ్ళీ చిక్కుకుపోతూనే ఉంటాము. మాముపేత్యతు కౌంతేయ పునర్జన్మ నా విద్యతే. నా ధామానికి వెళ్ళి పునర్జన్మ నా విద్యతి, పునర్జన్మ లభించదు, పునర్జన్మ ఇంకా ఉండదు అని చెప్తూ ఉన్నాడు. మన ఒక్కసారి చెప్తూ ఉన్నాడు, త్రిగుణాల గురించి చెప్పాడు కాబట్టి భగవంతుడు చెప్తున్నాడు. అంటే మనం ఏ టార్గెట్ ని పెట్టుకోవాలి, జీవితం లక్ష్యంగా ఏది ఎంచుకోవాలి అని మళ్ళీ కూడా మనకి భగవంతుడు చెప్తున్నాడు అనమాట అండి. సో 40వ శ్లోకం వరకు అయింది. 41 నుంచి 55. నెక్స్ట్ స్లైడ్ ప్రభు. 41 నుంచి 55 వరకు ఏం చెప్తున్నాడంటే మనకు వర్ణాశ్రమ ధర్మం గురించి చెప్తున్నాడు. ఆల్మోస్ట్ మనం ఇవన్నీ కూడా ముందు వెనక చాప్టర్స్ లో మనం చర్చించుకున్నాము. ఈ చాప్టర్ నుంచి ఇచ్చిన ఇన్ఫర్మేషన్ ఆధారంగానే మనం ఆ చాప్టర్స్ లో ఈ విషయాల్ని చర్చించుకున్నాం. మళ్ళీ ఒకసారి రివైజ్ చేద్దాం. సో చతుర్గుణాలు మనకి తెలుసండి. చాతుర్వర్ణ్యమయ సృష్టం మనం నేర్చుకున్నాము. ఐ థింక్ 4వ అధ్యాయంలోనో 2వ అధ్యాయంలోనో ఉంది కదా. సో ఈ శ్లోకం మనం నేర్చుకున్నాం. ఇక్కడ మళ్ళీ ఒకసారి మళ్ళీ భగవంతుడు చెప్తున్నాడు. 41 బ్రాహ్మణ క్షత్రియ విషాం శూద్రాణాం చ పరంతప కర్మాణి ప్రవిభక్తాని స్వభావ ప్రభవైర్గుణై. సర్వ జీవులకు మూల కారణమును మరియు సర్వ వ్యాపకుడును అగు భగవానుని విద్యుక్త కర్మలను నిర్వర్తించుట ద్వారా అర్చించు మానవుడు పరిపూర్ణత్వమును పొందగలడు. ఈ 4
ఈ 4 సోషల్ ఆర్డర్స్, ఈ 4 వర్ణాలు, ఆశ్రమాలు ఏ విధంగా భగవంతుడు ఏర్పరిచాడంటే మన మానసిక స్థితులను బట్టి భగవంతుడు ఏర్పరిచాడు అనమాట. ఈ 4 విధాలుగా మనం ఏదో ఒక దాంట్లో స్థిరం అవుతాం. మన యొక్క పూర్వ జన్మలలో మనం సంపాదించుకున్న గుణాల బట్టి, మన వాసనల అనుసారం మనం ఏదో ఒక బ్రాహ్మణ, క్షత్రియ, వైశ్య, శూద్రులుగా ఏదో ఒక దాంట్లో మనం ఫిట్ అవుతాం అనమాట అండి. సో దాని అనుగుణంగా చెప్పిన విద్యుక్త ధర్మాల్ని కనుక మనం చేసుకుంటూ పోతున్నట్లయితే ఏమవుతుంది, ఉన్నత స్థితికి వెళతాం. అదే ప్యూరిఫికేషన్ అన్నమాట. ఎందుకని ఈ 4 ధర్మాల్ని సృష్టించాడంటే ఇవి లేకపోతే ఏమవుతుందండి, ఎవరైనా ఏదైనా చేసేయచ్చు, ఎటైనా వెళ్ళిపోవచ్చు, వాడికి ఒక గమ్యం లేదు. ఏ విధంగా వాడు ఉన్నతిని సాధిస్తాడు? సమ్ కైండ్ ఆఫ్ ట్రైనింగ్, శిక్షణ ఉండాలి కదా మనకి. మనం ఉన్న ఏ స్థితిలో ఉన్నా సరే మనకు శిక్షణ పొందినప్పుడు మనం పై స్థితికి వెళ్తాము. ఇప్పుడు ఏబిసిడీలు నేర్చుకోవాలన్నప్పుడు ఏబిసిడీలు నేర్చుకోవడానికి నర్సరీ వెళ్ళాలి. 10వ క్లాస్కి వెళ్తే ఏమవుతుందండి, అసలు ఏది కూడా నేర్చుకోవడానికి వాడు సిద్ధంగా ఉండడు. ఏంటేంటోగా ఉంది, నేను అసలు చదవను అంటాడు కదండి. అందుకని మనం ఏ స్థితిలో ఉన్నామో ఆ స్థితుల్లో మనకి చెప్పిన డ్యూటీస్ ని చేయగలిగితే, ఆ విద్యుక్త ధర్మాలను చేయగలిగితే కనుక ఉన్నత స్థాయికి వెళ్ళడానికి ఉపయోగపడుతుంది. దాని కోసం ఈ 4 ధర్మాలని, 4 వర్ణాలను, ఆశ్రమాలను భగవంతుడు సృష్టించాడనమాట. ఇది మనం ఒప్పుకున్నా ఒప్పుకోకపోయినా ప్రతి సమాజంలో మీరు అమెరికా వెళ్ళి చూసినా కూడా ఈ 4 వర్ణాలకు సంబంధించిన మానసిక స్థితుల్లో ఉన్న వాళ్ళు మనకు కనిపిస్తారు అక్కడ. కొంతమంది బిజినెస్ చేయడానికి ఇష్టపడుతూ ఉంటారు, కొంతమంది చాలా జ్ఞానం సంపాదించి ఎప్పుడు అడ్వైస్, సలహాలు ఇచ్చే విధంగా ఉంటారు. వాళ్ళు పని చేయలేరు కానీ వాళ్ళు సలహాలు ఇవ్వగలుగుతారు. ప్రాపర్ అడ్వైజరీ సెక్షన్, అడ్వైజరీ బోర్డ్, సమాజాన్ని నడిపించే మంచి దారిలో నడిపించే వాళ్ళు మనకి కనిపిస్తూ ఉంటారు. వాళ్ళు బ్రాహ్మణ జాతిలోకి పడతారన్నమాట. మరి క్షత్రియులు ఎప్పుడు కూడా వాళ్ళ కింద ఉన్న వాళ్ళని ప్రొటెక్ట్ చేయాలనే ఒక ఆకాంక్షతో ఉంటారు. వాళ్ళకి ఏ సంబంధం లేకపోయినా సరే వాళ్ళు పనిచేసే ఆఫీస్ లో కింద ఉన్న వాళ్ళని చాలా చక్కగా చూసుకుంటూ ఉంటారు వాళ్ళు. అది క్షత్రియ గుణం అనమాట అండి. మేనేజ్మెంట్ స్కిల్స్ బాగా ఉన్నాయి అంటే వాళ్ళేంటి, అడ్మినిస్ట్రేటివ్ క్లాస్ అంటే క్షత్రియ గుణాలు ఉన్నాయి. కొంతమంది బిజినెస్ బాగా చేయగలుగుతారు, ప్రొడక్షన్, కావలసిన ధనాన్ని ఉత్పత్తి చేయడం, ఇవన్నీ కూడా ఎక్కువగా కనిపించేది బిజినెస్ క్లాస్ లో. సో వాళ్ళు వైశ్యులుగా మనం భగవంతుడు చెప్తూ ఉన్నాడు. ఈ 3 కూడా చేయలేని వారు ఈ 3 సెక్షన్స్ వాళ్ళు సహాయపడుతూ ఉంటారు అనమాట. సహాయపడుతూ ఉంటారు. సో వాళ్ళని ఏమని చెప్తూ ఉన్నారు, శూద్రులు అని చెప్తూ ఉన్నారు. సో ఏ జాతిలో ఉన్నప్పటికీ నో ప్రాబ్లం, మనకి చెప్పబడిన విద్యుక్త ధర్మాన్ని చేయగలిగితే కనుక మన పరిశుద్ధి అవుతాము అంటున్నాం. ఇదంతా బాగానే ఉంది కానీ మరి ఈ ప్రస్తుత కాలంలో మనం దీన్ని ఏ విధంగా అప్లై చేయొచ్చండి? అందరం కూడా శూద్రులమే, మరి కొంతమంది టీచింగ్ ప్రొఫెషన్ లో బ్రాహ్మణులు చేయాల్సిన పనులు మనం అందరం చేస్తున్నాం, క్షత్రియులు చేయాల్సిన పనులు కూడా మనం అందరం చేస్తున్నాం, మరి వైశ్యులు చేయాల్సిన పనులు కూడా మనం అందరం చేసేస్తున్నాం, శూద్రులు చేయాల్సిన పనులు కూడా అందరం చేసేస్తున్నాం. ఎక్కడా కూడా మనం ఈ 4టిని పాటించడం లేదు. మనకి ఏ జాబ్స్ దొరికినాయో ఆ జాబ్స్ చేసుకుంటూ వెళుతూ ఉన్నాం అన్నమాట. అందుచేత మనం ఇవన్నీ విద్యుక్త ధర్మాలు చెప్పబడినప్పటికీ కూడా ఫైనల్ గా భగవంతుడు ఏం చెప్తూ ఉన్నాడో దాన్ని మనం అవలంబించగలిగితే వీటన్నిటికీ భయపడాల్సిన అవసరం లేదు. అయ్యయ్యో నేను ఏ జాతికి సంబంధించిన వాడు నాకు తెలియటం లేదే, నేను ఏదో వేరే వర్క్ చేసేస్తున్నానేమో అన్న భయం మనకు అవసరం లేదనమాట అండి. కానీ ఇది నేర్చుకోవడం మాత్రం చాలా అవసరం. ప్రస్తుతం మనకున్న జాబ్ ను వదిలేసేసి మనం వేరేదేదో, ఇప్పుడు నేను బ్రాహ్మణుగా ఉన్నాను, బ్రాహ్మణ లక్షణాలు ఉన్నాయి, ఇప్పుడు ఈ అడ్మినిస్ట్రేషన్ లో ఉండిపోయాను, నేను అడ్వైజరీ బోర్డ్ లోకి వెళ్తాను అంటే కుదరదు కదండి. ఇప్పుడు చేత మనం ఎక్కడున్నామో ఆ ప్లేసుల్లోనే ఉంటూ భగవంతుడు ఫైనల్ గా కూడా ఒక ఈజీ ప్రిన్సిపల్ మనకు చెప్తూ ఉన్నాడు అనమాట. అది సీక్రెట్ గా మనం లాస్ట్ లో చెప్పుకుందామండి. అతి గోప్యమైనది, చాలా ముఖ్యమైనది. సో అది వినాలంటే మీరు ఎవరు కూడా అప్పుడే ఎగ్జిట్ అయిపోకూడదు ఏమంటే. సో లాస్ట్ దాకా ఈ క్లాస్ విందాం. సో ఈ విధంగా చతుర్వర్ణాలను భగవంతుడు సృష్టించాడు. ఈ గృహస్థ ధర్మాన్ని నిర్వర్తించాలి. విచ్చలవిడిగా మనం ఇష్టం వచ్చినట్లుగా మనం ప్రవర్తించడానికి లేదు. ఈ విధంగా మనం ఉంటే కనుక అది మనల్ని పరిశుద్ధి చేస్తుంది. కర్మే మనల్ని పరిశుద్ధి చేస్తుంది. ఒక పక్కన మనం ఏం నేర్చుకున్నాం, కర్మ మనల్ని బంధిస్తూ ఉంది అని నేర్చుకున్నాం.
పుణ్యకరమైన పాపకరమైన. కానీ విద్యుక్త ధర్మాన్ని డ్యూటీఫుల్ గా మనం చేసినప్పుడు మాత్రం అది మనం లిబరేట్ చేస్తుంది. దాని అర్థం ఇదనమాట. నన్ను పూజించిన వాళ్ళుగా లెక్క. మీ మీ విద్యుక్త ధర్మాలను మీరు పాటిస్తుంటే అదే నాకు పూజగా లెక్క. నన్ను అర్చించు మానవుడు పరిపూర్ణత్వమును పొందగలడు. ఏ విధంగా అర్చించాలి? విద్యుక్త కర్మలను నిర్వర్తించుట ద్వారా నన్ను అర్చిస్తున్నట్లే లెక్క. ఎందుకంటే ఇవన్నీ కూడా భగవంతుడు ఏర్పరిచిన ఏర్పాటు కాబట్టి. ఎస్ ప్రభు. నెక్స్ట్ ది 47వ శ్లోకం అండి. శ్రేయాన్ స్వధర్మో విగుణః పరధర్మాత్సు స్వ అనుష్ఠితాత్ స్వభావ నియతం కర్మ కుర్వన్నాప్నోతి కిల్బిషం. పరధర్మమును గ్రహించి దానిని సమగ్రముగా చేయుట కంటెను అసమగ్రముగా చేసినను స్వధర్మమునందే నెలకొని ఉండుట మానవునికి మేలైనది. స్వభావ గుణములను అనుసరించి నిర్దేశింపబడిన కర్మలు ఎన్నడూను పాపభూయిష్టములు కావు. మనకు ఏ విద్యుక్త ధర్మాలని చెప్పారో అవి చేసుకుంటే అవి పరిశుద్ధం చేస్తాయి. కాకుండా మనం ఏం చేస్తాము, ఇంకొక ధర్మాన్ని నేను చాలా బాగా చేయగలను అనుకొని ఇంకొక ధర్మాన్ని మనం చేయడానికి ప్రయత్నిస్తే అది మనల్ని పతనం చేస్తుంది. అంటే నర్సరీ చదివే ఇంటెలిజెన్స్ ఉందనుకుని వాడు 10th క్లాస్ చదివడానికి ప్రయత్నిస్తే అది వాడిని పతనం దారి తీస్తుంది అన్నట్టుగా అన్నమాట. యాక్చువల్లీ ఇవి రెండు మనకి ఇప్పుడు వర్తించవండి. ఎందుకంటే వర్ణాశ్రమాన్నే మనం ప్రాపర్ గా ఫాలో చేయటం లేదు కాబట్టి ఏది కూడా మనకి వర్తించదు. మనకి ఏది వర్తిస్తుందో చివరిగా వస్తుంది. నేర్చుకుందాం భగవంతుడు అసలు ఎందుకు చెప్తూ ఉన్నాడు, ఇది అన్ని వేళలా అప్లికబుల్ అన్నమాట. కానీ ప్రస్తుతానికి మనం ఆ స్థితిలో ఉన్నాం అన్నమాట అండి. ఇక్కడ పక్కన ఎన్నో రకాలైన జంతువులు ఉన్నాయి. ఒక్కొక్క జంతువుకి ఒక్కొక్క దాంట్లో ప్రావీణ్యం ఉంటుంది. ఇప్పుడు ఏనుగుకి పెద్ద వస్తువుని, బరువైన వస్తువుని ఎత్తమంటే అది ఈజీగా ఎత్తేస్తుంది, మిగతా చేయలేకపోవచ్చు. కోతి చెట్టుని ఈజీగా ఎక్కేస్తుంది, కాకి కూడా చక్కగా ఎక్కి వెళ్ళగలుగుతుంది. మరి పెంగ్విన్ ఉంది, పెంగ్విన్ ఈజీగా అది వాటర్ లో ఈదుతుంది. అలాగనే చేప. ఈ విధంగా ఒక్కొక్క జీవి ఒక్కొక్క దాంట్లో దానికి ప్రావీణ్యం ఉంది. దాన్ని అన్నిటికీ కూడా ఒకటే చెప్పేశారు అనుకోండి, చెట్టుని ఎవరు ఎక్కుతారో వాళ్ళు విన్నర్ అన్నారు అనుకోండి, పాపం అవి ఏం చేస్తాయండి, నిర్వర్తించవు కదా. సో అందుచేత మన మానసిక గుణాలకు అనుసారంగా మనం మన విద్యుక్త ధర్మాల్ని, మన జాబ్స్ ని ఎంచుకోగలిగితే మనం ప్రశాంతమైన జీవితాన్ని గడపగలుగుతాము. లేకపోతే మనకి మెంటల్ గా డిస్టర్బెన్స్ ఉంటుంది అన్నమాట. బ్రాహ్మణ లక్షణాలు ఉన్నవాడు మేనేజ్మెంట్ లోకి వెళ్ళాడు అనుకోండి, అతను మెంటల్ గా డిస్టర్బ్ అయిపోతాడు, అతనికి జాబ్ సాటిస్ఫాక్షన్ ఉండదు. అందుకోసం ఒక లక్షణాలు సంపాదించుకున్న వాళ్ళు వీలైతే అటువంటి ధర్మాన్ని ఎంచుకోవడం మనకి ప్రశాంతమైన జీవితాన్ని గడపడానికి వీలవుతుంది. దానికోసం భగవంతుడు చెప్పాడు. అయినా కూడా పర్వాలేదు, ప్రస్తుతం మనం ఎటువంటి పరిస్థితుల్లో ఉన్నా కూడా ప్రశాంతంగా ఎలా జీవించవచ్చో మనం చూస్తాం. నెక్స్ట్ స్లైడ్ ప్రభు. 54 కూడా చూద్దాం ఒకసారి. ఇంకా 54వ శ్లోకంలో బ్రహ్మభూత ప్రసన్నాత్మ నశోచతి నాకాంక్షతి తమ సర్వేషు భూతేషు మద్భక్తిం లభతే పరం. భగవంతుడు ఏం చెప్తున్నాడంటే, ఈ విధంగా మనం మన విద్యుక్త ధర్మాలని చేసుకుంటూ పోతే ఎందుకని ప్యూరిఫికేషన్ లభిస్తుందంటే మనకి జ్ఞానం లభిస్తుంది. ఈ విధంగా మన విద్యుక్త ధర్మాలని చేయగలిగితే భగవంతుడు మనకి జ్ఞానాన్ని ఇస్తాడు. మన హృదయాలలో బ్యూటిఫుల్ గా చేయగలిగితే ఆ కర్మ మనల్ని బంధించట్లేదు కాబట్టి, మనం పాపాన్ని అంటటం లేదు కాబట్టి మనం శుద్ధంగా ఉంటాము. ఆ విధంగా భగవంతుడు మనకి జ్ఞానాన్ని కూడా ప్రసాదిస్తాడు. ఆ జ్ఞానం వల్ల మనం ఏం చేస్తామండి, అందరినీ సమంగా చూడడము, ఈ ఫలాపేక్ష లేకుండా వర్తించడము, మనకి ఎవరైనా సహాయం చేయగలిగితే సహాయం చేస్తాము. ఈ విధంగా ప్రశాంతమైన జీవితాన్ని జీవిస్తాము. అందుకనే బ్రహ్మభూత ప్రసన్నాత్మ, ఆ విధంగా బ్రహ్మభూతంలో స్థిరుడైన మానవుడు ఏం చేస్తాడు, నశోచతి నా కాంక్షతి, దేన్ని ఆశించడు, అలాగనే ఏది వద్దనుకోడు. ఏ విధంగా ప్రకృతి అతనికి ఇస్తూ ఉందో దాంతో అతను సంతోషంగా జీవితాన్ని వెళ్ళదీయగలుగుతాడు అనమాట. ప్రతి ఒక్క జీవిని సమంగా చూస్తాడు.
అప్పుడు అతను భక్తియుక్త సేవను పొందడానికి అర్హుడవుతాడు అని చెప్తూ ఉన్నాడు 54వ శ్లోకంలో. అందుకని విద్యుక్త ధర్మాన్ని పాటించగలిగితే నెమ్మదిగా మనం భక్తికి వస్తామన్నమాట. ఫైనల్ గా ఏం చెప్తూ ఉన్నాడు? ఫైనల్ గోల్ ఈస్ భక్తి, భగవంతుని పట్ల ప్రేమను సంపాదించుకోవడం. ఇది ఒక్కటేనండి మనకి పరిపూర్ణమైన ఆనందాన్ని ఇచ్చేది, ఇది ఒక్కటే. మిగతా ఏ స్టేజెస్ లో అయినా కూడా మనకి కంటామినేషన్ ఉంటుంది, కల్మషం ఉంటుంది, లేదా మనం పడిపోయే ఛాన్స్ కూడా ఉంటుంది, పతనం అయ్యే ఛాన్స్ ఉంటుంది. కానీ భక్తి స్టేజ్ కి వస్తే కనుక మనకి ఎటువంటి ఇక ఇబ్బందులు ఉండవు అనమాట ఇక మీద. అందుకని మన గమ్యం ఏమై ఉండాలి? భక్తియుక్త సేవ. అది సాధించడానికి ఈ కష్టాలన్నీ పడుతున్నాం. వర్ణాశ్రమ ధర్మాన్ని పాటించాలి, కర్మఫల త్యాగాన్ని చేయాలి, లేదా సన్యసించడము, ఇవన్నీ ఎందుకు నేర్చుకుంటున్నామంటే ఆ భక్తి స్టేజ్ కి రావడం కోసం. పరమ గమ్యం ఏంటి? భక్తియుక్త సేవ, డివోషనల్ సర్వీస్ ఆన్ టు ద లార్డ్. ఇప్పుడు 55వ శ్లోకం చూద్దాం. భక్త్యా మామభిజానాతి యావాన్యాశ్చాస్మి తత్వతః తతో మాం తత్వతో జ్ఞాత్వా విశతే తద్ అనంతరం. ఏం చెప్తున్నాడో చూద్దాం. భక్తియుక్త సేవ చేతనే మానవుడు నన్ను యథారూపముగా దేవాది దేవుడనని అవగాహన చేసుకొనగలడు. అట్టి భక్తి చే అతడు నన్ను సంపూర్ణముగా ఎరిగినప్పుడు భగవద్ రాజ్యమును ప్రవేశింపగలడు. ఎందుకు చెప్తున్నానంటే ఇప్పుడు ఈ విద్యుక్త ధర్మాన్ని పాటించే వాళ్ళు కూడా ఉంటారు, కానీ భగవంతుడిని సెంటర్ గా చేసుకొని పాటించరు అనమాట. బ్యూటిఫుల్ గా చేసే వాళ్ళు ఉంటారు, కర్మఫల త్యాగాన్ని విడిచిపెట్టే వాళ్ళు ఉంటారు, ఇవన్నీ స్టేజెస్ లో ఉంటారు, కానీ భక్తిని డెవలప్ చేసుకోలేరు వాళ్ళు. ఒకవేళ వాళ్ళు చేసుకోలేకపోతే కనుక వాళ్ళు ఈ జ్ఞానాన్ని పొందలేరు, నన్ను సంపూర్ణంగా అర్థం చేసుకోలేరు. ఒకవేళ భగవద్గీత చదివినా కూడా భగవంతుని యొక్క పరిపూర్ణ స్థితి, పరిపూర్ణ స్థాయి, పురుషోత్తముడిగా ఆయన అర్థం చేసుకోలేరు. మనకు అనిపిస్తుంది అర్థమైనట్టుగా, కానీ ఆ జ్ఞానాన్ని భగవంతుడు చైతన్య హృదయంగా చేతన గురువుగా మన హృదయంలో ఆయన ఇవ్వాలి. అది ఎప్పుడండి? ఆయన చదువుతూ ఉంటాడు, మన మైండ్, మన హార్ట్ ని చదువుతూ ఉంటాడు. మన హృదయంలో ఎటువంటి ఆలోచనలు, కోరికలు ఉన్నాయని చదువుతూ ఉంటాడు. సో ఏ పని చేసినా అందుకనే భక్తిని డెవలప్ చేసుకోవడానికి మనం ప్రయత్నించాలి. భగవంతుని మీద అపేక్షని, ఆయన మీద గ్రాటిట్యూడ్ ని, ఆయన ఇచ్చిన ఈ విషయాలన్నిటి మీద, ఆయన ఇచ్చిన ఈ జ్ఞానము, తర్వాత ఈ గాలి, నీరు, మనం సంతోషంగా ఉండడానికి చక్కని తల్లిదండ్రులు, మంచి పిల్లలు, తర్వాత భార్య, భర్త, ఇవన్నీ మనకి ఇచ్చాడు భగవంతుడు అని ఒక సంతృప్తిని, ఒక ప్రార్థనగా మనం భగవంతుడి పట్ల చేయగలిగితే అప్పుడు భగవంతుడికి భక్తిని ప్రసాదిస్తాడు. ప్రస్తుతానికి లేదు, ఆయన మీద లేదు, కానీ మనం ప్రయత్నించాలి. ఆ ప్రయత్నాన్ని ఆయన చాలా మెచ్చుకుంటాడు, అభినందిస్తాడు అనమాట అండి. ఆయనే ప్రసాదించాలి ఆ శ్రద్ధని కూడా, దాన్ని మనం కోరాలి. ఎవ్రీథింగ్ డిపెండ్స్ ఆన్ ద డిజైర్. ఆ కోరిక మీద, ఆ వాంఛ మీద డిపెండ్ అవుతుంది అన్నమాట. మీరు కోరుకొని చూడండి, కోరుకొని చూస్తే భగవంతుడు మనకి ఆ విధంగా మన జీవితాన్ని నడిపిస్తాడు అనమాట. సో భక్త్యామాం అభిజానాతి, ఓన్లీ బై డివోషన్, ఓన్లీ కేవలం భక్తి మాత్రమే, భక్తుల ద్వారా, లేకపోతే భక్తి ఉన్న వారు మాత్రమే అభిజానాతి, నన్ను తెలుసుకోగలరు. అభిజానాతి యావన్యాశ్చాస్మిన్ తత్వతః, నన్ను యథారూపముగా నన్ను తెలుసుకోలేరు. అట్టి భక్తి చేతుడు నన్ను సంపూర్ణముగా ఎరిగినప్పుడు భగవద్ రాజ్యమున ప్రవేశింపగలడు. కొద్ది కొద్దిగా భక్తి మనకు మొదలైనప్పుడు కొద్ది కొద్దిగా భగవంతుని యొక్క స్థాయిని మనం అర్థం చేసుకుంటాము. నెమ్మదిగా అందులో మన పరిశుద్ధి అయినప్పుడు, పూర్తిగా మన జ్ఞానాన్ని పొందినప్పుడు భక్తియుక్త సేవ ద్వారా భగవద్ రాజ్యానికి కూడా మనం అర్హులైపోతాం. అంతే, సక్సెస్ ఆఫ్ ద లైఫ్. మనం ఈ మానవ శరీరం దొరికినందుకు, ఈ శరీరం ద్వారా మనం చేయగలిగే అత్యుత్తమ కార్యక్రమం ఏంటండి? భగవద్ రాజ్యానికి తిరిగి వెళ్ళిపోవడం. ఇక్కడ ఉండకూడదు అనమాట. ఇంకొక బాడీని, ఇంకొక శరీరాన్ని మనం దాల్చకూడదు. ఇంకొక శరీరం కోసం మనం అసలు డిజైర్ చేయకూడదు, కోరకూడదు. అది 55వ శ్లోకంలో క్లియర్ గా చెప్పాడు. ఇక్కడే కాదండి, చాలా సార్లు చెప్పాడు. భక్తి మాత్రమే, భక్తుల ద్వారా మాత్రమే నేను అర్థం అవుతాను. జ్ఞానము, కర్మ, మరి ఏ ఇతర సాధనాల ద్వారా నేను మీకు అర్థం కాను. అందుకనే ఇన్ని రకాలైన మార్గాలు ఉన్నాయి. కర్మ, జ్ఞాన, ధ్యాన, ఇన్ని మార్గాలు ఎందుకు ఉన్నాయి? భక్తి లేదు కాబట్టి. అట్లీస్ట్ ఇవి చేయండి, మిమ్మల్ని మీరు ఉద్ధరించుకోవచ్చు. ఏదో కొద్దిపాటి ఆనందాన్ని మీరు అనుభవించవచ్చు. నాకు సేవ చేయాలని మీకు అనిపించకపోయినా మీరు
ఈ జనన మరణ చక్రంలో కొట్టిమిట్టాడకుండా ఉండడానికి కావాల్సిన ఆనందం నా బ్రహ్మజ్యోతిలో మీకు దొరుకుతుంది అంటూ ఉన్నాడు అనమాట. కానీ అక్కడ నుంచి కూడా పడిపోతామని మనం నేర్చుకున్నాం కదండి. ఆత్మ క్రియాశీలమైనది, సేవ లేకుండా అది ఉండలేదు. పడిపోతాం మళ్ళీ. అందుచేత భక్తి ద సేఫెస్ట్, ఈజియెస్ట్, చాలా మాధుర్యంగా ఉంటుంది చేయడానికి కూడా. ఈ కర్మ, ధ్యాన, జ్ఞాన ఇవన్నీ కూడా చాలా కష్టం. ఇక్కడ ప్రసాదం తినొద్దనట్లేదుగా, చక్కగా రసగుల్లా వండండి, భగవంతుడికి నైవేద్యం పెట్టండి, గోపాలుడు ఆరగించిన తర్వాత దాన్ని చక్కగా మీ పిల్లలతో కలిసి ఆరగించండి. దాంట్లో కష్టమే ఉందండి, కష్టమేమీ లేదు. ఒక్కటే ఆ భక్తిని మనం, లౌల్యాన్ని మనం, అనురక్తిని భగవంతుడి పైన మనం పెంపొందించుకోవాలి. ఒక్కటే మనం సాధించాల్సింది. 57వ శ్లోకం అండి. నెక్స్ట్ ప్రభు, ఇది యాక్చువల్లీ కీ అని చెప్పారనమాట. 55వ శ్లోకం ఒక కీగా చెప్పారనమాట. తాళం చెవి చెప్పేశాడు భగవంతుడు. ఏ విధంగా భగవద్ రాజ్యానికి ఆ డోర్ కి ఉన్న తాళం, చెవి ఏం చెప్పాడు? తాళం చెవి 55వ శ్లోకంలో చెప్పాడు అనమాట. ఇందాక మనం చూసాం, భక్త్యామావ విజానాతి, భక్తి చేత మాత్రమే నేను తెలియబడతాను అని చెప్పి. ఇక 57 నుంచి 56 నుంచి 66 వరకు భగవంతుడు ఇంపార్టెంట్ సెక్షన్ అండి. ఇది లాస్ట్ సెక్షన్, అంటే లాస్ట్ బట్ వన్ సెక్షన్. ఇందులో భగవంతుడు ముఖ్యమైన భక్తి గురించిన కొన్ని విషయాలు మనకు చెప్తూ ఉన్నాడు. 57 శ్లోకం, చేతసా సర్వకర్మాణి మయి సన్యాసమత్పరః బుద్ధియోగం ఉపాశ్రిత్య మచ్చిత్తా సతతం భవ. ఇక్కడ ఏమంటున్నాడంటే, ఒకవేళ నీకు నా మీద ప్రేమ లేదు, నా మీద అపేక్ష లేదు, కానీ డెవలప్ చేసుకోవాలని నీకు శ్రద్ధ కలిగింది, అప్పుడు ఏం చేయాలి? సర్వకర్మల యందు నా పైననే ఆధారపడి సదా నా రక్షణమునందే కర్మను నొనరింపుము. అట్టి భక్తియుక్త సేవలో సంపూర్ణముగా నాయందే చిత్తము వాడవగుము. ఆ విధంగా నువ్వు చేసే, ఇప్పుడు నీకు ఇంట్రెస్ట్ లేకపోయినా కర్మఫల త్యాగాన్ని ఏ విధంగా మనం చేయాలండి? భగవంతునికి అర్పణంగా చేయాలి. కర్మఫల త్యాగం చేస్తే కనుక అది కర్మయోగంలోకి వెళ్ళిపోతుంది. తర్వాత అది సంపూర్ణమైన మనకి లాభాన్ని ఇవ్వదు. అందుకని చేసే సర్వ కార్యక్రమాలని మనం ఇందాక నేర్చుకున్నాం కదా, ప్రతి కర్మకు 5 ఫ్యాక్టర్స్, 5 కారణాలు తప్పనిసరిగా ఉండాలి. అందులో భగవంతుడు ఉన్నాడు. 5వ ముఖ్యమైన భాగంగా భగవంతుడు ఉన్నాడు. అందుకని మనం ఏం అర్థం చేసుకోవాలి? సర్వ కర్మల యందు నా పైననే ఆధారపడి సదా నా రక్షణమునందే కర్మ నొనరింపుము. డోంట్ ఫియర్. అర్జునుడు అతని రక్షణలోనే యుద్ధాన్ని చేశాడు. ఎంతో మహామహులు, మహారథులు ఉన్నారు అక్కడ. భీష్ముడు, ద్రోణాచార్యుడు, కృపాచార్యుల వారు, ఇంకా ఎంతో మంది, జయద్రథుడు, ఎంతో మంది ఉన్నారు అక్కడ. వాళ్ళందరితో ఆయన పోరాడగలిగాడంటే మరి ఎవరి యొక్క ఆధ్వర్యంలో, రక్షణలో చేశాడండి? భగవంతుడి యొక్క రక్షణ. వాళ్ళిద్దరూ కూడా కూర్చున్న రథము కురుక్షేత్ర రణరంగం అయిపోయిన తర్వాత, కురుక్షేత్ర యుద్ధం సమాప్తి అయిపోయిన తర్వాత అర్జునుడు దిగబోయాడట కిందకి ఆ రథంలో నుంచి. కృష్ణుడు అర్జునుడిని మొదటగా దిగిపోమని చెప్పాడట. మొదట తనను దిగిపోయమని చెప్పిన తర్వాత కృష్ణుడు కిందకి దిగాడట. ఆయన దిగిన వెంటనే ఆ రథం అంతా కూడా భస్మం అయిపోయిందట. అగ్ని జ్వాలల్లో భస్మం అయిపోయిందట. అంటే భగవంతుడు ఉన్నంత వరకు ఆ రథం ఆ విధంగా కాపాడబడ్డది అనమాట. భగవంతుని యొక్క రక్షణలో ఆ రథం ఆ విధంగా కాపాడబడింది. భగవంతుడు దిగిపోగానే అదేమైందండి? దాని మీద ఎన్నో అస్త్రాలు, శస్త్రాలు ఉపయోగించబడ్డాయి ఆ రథం మీద. కానీ అది నాశనం అవ్వకుండా భగవంతుడు కాపాడుతూ వచ్చాడు అన్నమాట. ఆ విధంగా నా యందే కర్మ నొనరింపుము, నా రక్షణమునందే కర్మ నొనరింపుము. ఐ విల్ టేక్ కేర్. యోగక్షేమం వహామ్యహం. సింపుల్. యోగక్షేమాలు నేను చూసుకుంటాను, డోంట్ వరీ. నిన్న మన ఒక ప్రభు అడిగినట్టుగా ఆ జాబ్ విషయంగా దాంట్లో ఎటువంటి భయము, బాధ ఏమీ లేదండి. పూర్తిగా భగవంతుని మీద ఆధారపడుతూ ఆ అపేక్షను మనం డెవలప్ చేసుకోవాలి, శ్రద్ధను డెవలప్ చేసుకోవాలి. భగవంతుని మీద ఆధారపడుతూ కర్మను అనుసరించాలి. బికాజ్ ఆయనే శాంక్షనర్ కాబట్టి మనం ఏదో ఆయనకి గొప్ప ప్రతిఫలాన్ని ఏమి ఇవ్వటం లేదండి. అన్ని కూడా ఆయన ఆధ్వర్యంలోనే జరుగుతూ ఉన్నాయి. కానీ దాన్ని మనం గుర్తించడం మన బాధ్యత. భగవంతునికి మనం థ్యాంక్ఫుల్ గా, గ్రేట్ఫుల్ గా ఉండడం, రుణపడుతూ ఉండడం మన బాధ్యత. అంతే. అదే భక్తి అండి, అదే భక్తి.
అట్టి భక్తియుక్త సేవలో సంపూర్ణముగా నాయందే చిత్తం కలవాడము. ఆ విధంగా నన్ను నువ్వు స్మరిస్తూ ఉండు, నీ కర్మ చేస్తూనే నన్ను స్మరిస్తూ ఉండు అంటూ ఉన్నాడు అన్నమాట. 57. సో డిపెండింగ్ ఆన్ కృష్ణ, భగవంతుని మీద ఆధారపడుతూ కర్మలు చేయాలి. భగవద్గీతలో చెప్పబడిన నియమాలన్నిటినీ మనం అనుసరిస్తూ కర్మను చేయాలి. ఏదో ఒక కర్మ చేసి నేను ఎవరింట్లోనో దొంగతనం చేసి వచ్చాను, భగవంతుడే నన్ను కాపాడుతాడు, భగవంతుని రక్షణలో నేను ఉంటాను, భగవంతుడి మీద నాకు చాలా నమ్మకం ఉంది, నేను కాపాడుతాడు అనే విధంగా కాకుండా భగవద్గీత ప్రిన్సిపల్స్, భగవద్గీత మనకి ఏమేమి నేర్పించిందో ఆ విధంగా నడుచుకోవాలి. విద్యుక్త ధర్మాన్ని నడుచుకోవాలి, భగవద్గీత అనుసారంగా నడుచుకోవాలి. అదే విధంగా భగవంతుని మీద ఆధారపడాలి. తర్వాత గురువుని ఆశ్రయించాలి. తర్వాత భగవంతుని స్మరిస్తూ కర్మను వనరించాలి. ఇంకొక విషయం అండి, భగవంతుని స్మరిస్తూ కర్మను వనరించడం అంటే ఏదైనా కార్యక్రమం మొదలు పెట్టే ముందుగానే మనం భగవంతుని స్మరించాలి. వీలైతే మనం కర్మను చేసేటప్పుడు కూడా స్మరించవచ్చు. ఇంకా బాగా మనం ప్రాక్టీస్ చేస్తే సాధనా భక్తి అది కూడా సాధ్యమే. కానీ మొదట్లో మనకి ఏ విధంగా ఉంటుందంటే కర్మంతా చేసేస్తాము, మనకి ఇష్టమైనట్టుగా మనం మ్యూజికల్ గా మనం బిహేవ్ చేస్తాము, యాక్ట్ చేసేస్తాము. అయిపోయిన తర్వాత భగవంతుడు గుర్తొస్తాడు, భగవంతుడా నీదే భారం చూసుకో ఇంకా అని చెప్తాం అనమాట. ఆ విధమైన కర్మ కాదండి. ఏదైనా కర్మ మనం స్టార్ట్ చేసేటప్పుడు ముందుగానే భగవంతుని యొక్క ప్రార్థనతో స్టార్ట్ చేయాలి. ఆ తర్వాత వీలైతే డ్యూరింగ్ ద పెర్ఫార్మెన్స్ మన కర్మను చేసేటప్పుడంతా కూడా భగవంతుని స్మరించడానికి ప్రయత్నించాలి. ఒకవేళ చేయలేకపోయినా ప్రస్తుతానికి ప్రాబ్లం లేదు, తర్వాత అది వస్తుంది అన్నమాట. చివరిగా అంతా అయిపోయిన తర్వాత మనం స్మరించకుండా ముందుగా చెప్పాలి. తర్వాత చివరిగా కూడా ఒక ప్రార్థన చేయడం మంచిది. ముందు కర్మ చేసేయాలని మనం రజోగుణంలో ఉండడం వలన కర్మ చేసేస్తాము, ఆ తర్వాత భగవంతుని మీద తోసేస్తాం అన్నమాట. ముందుగానే మనం భగవంతుడిని ప్రార్థిస్తే ఆ కర్మని సత్వగుణంలో ఏ విధంగా చేయాలో మనకి భగవంతుడు బుద్ధిని ప్రసాదిస్తాడు. ఏదో విధంగా చేసాము, పర్ఫెక్ట్ గా ప్రాపర్ గా చేస్తాం అన్నమాట. ఇది కూడా గుర్తుపెట్టుకోవాలి మనం. ఆ విధంగా చేస్తే ఏమో మనకి లాభం దొరుకుతుందండి. భగవంతుడు స్వయంగా మనని రక్షణ కల్పిస్తాడు. దేవి దేవతల రక్షణలో ఉంచడు, స్వయంగా రక్షణ కల్పిస్తాడు. గజేంద్ర మోక్షం ఏ విధంగా జరిగిందో భగవంతుడు స్వయంగా వస్తాడనమాట. ఆ యోగక్షేమాన్ని చూసుకోవడానికి ఏ విధంగా జరుగుతుందో, దాని వల్ల మనకి ఎటువంటి లాభము మనకి కలుగుతుందో అన్ని కూడా భగవంతుడు చూసుకుంటూ ఉంటాడు అనమాట. ఒక మంత్రి ఈ యోగక్షేమం వహామ్యహం శ్లోకం చదివినప్పుడు ఈ విధంగానే రాజుగారికి చెప్తాడనమాట. అయితే ఆ రాజుగారు అంటారు, నేనేం నమ్మను, భగవంతుడు ఎందుకు స్వయంగా వస్తాడు, ఎవరో ఒకళ్ళని పంపిస్తాడు, ఏదో విధంగా వచ్చి ఆయన కాపాడుతాడు గాని, అంతేగాని ఆయన స్వయంగా రావాల్సిన అవసరం ఏముంటుంది, నేను నమ్మను అంటాడు. అయితే ఈ మంత్రికి ఏమనిపిస్తుందంటే ఈయనకి ఎలాగైనా ఈ విషయం తెలియజేయాలని చెప్పి రేపు పొద్దున్న నౌకా విహారానికి వెళదామండి రాజుగారు, నేను రాకుమారుణ్ణి కూడా తీసుకువెళ్ళాలనుకుంటున్నాను అంటాడనమాట ఈ మంత్రి. సరే, మంత్రి రాకుమారుడు చిన్న పిల్లవాడు అనమాట, 15 సంవత్సరాలు అనుకోండి, మరి చిన్నగా. అయితే ఇద్దరు కూడా నౌకా విహారంలోకి వెళ్తారు. రాజుగారు ఒడ్డున నుంచి చూస్తూ ఉంటారు. చాలా ఆనందంగా చక్కగా ఆడుకుంటూ పాడుకుంటూ వెళ్తారు. కరెక్ట్ గా మధ్యలోకి వస్తారు వాళ్ళు. నౌక మధ్యలోకి రాగానే ఆ పిల్లవాడిని నీళ్లలోకి తోసేస్తాడు అనమాట. ఎవరు? ఈ మంత్రి. తోసేయగానే రాజుగారు పెద్ద పెద్ద కేకలు వేస్తూ ఆయన దూకేస్తాడు. ఆయన కొలంలోకి దూకేసి ఆ పిల్లవాడిని రక్షించడానికి ఈదుకుంటూ వెళ్తారనమాట. చూస్తే అది ఒక రాకుమారుడి యొక్క ప్రతిబింబం లాంటి, అంటే ఒక బొమ్మ అన్నమాట. రాకుమారిని పోలిన ఒక బొమ్మ అన్నమాట. ఇప్పుడు ఏంటిది, ఇలా చేసావేంటి, ఓ మంత్రివర్య ఇలా చేశారేంటి మీరు అని అంటే అప్పుడు చెప్తాడనమాట, మీకు ఇంత బలగం ఉందే, ఇంత మహారథులే, ఎన్నో మీకు సైనికులు, సేవకులు, పరిచారకులు ఎంతో మంది ఉన్నారే, ఇంతమంది ఉండగా మీరెందుకు దూకేశారు మహారాజా, మీరు ఎవరైనా పంపి ఉండొచ్చు కదా, ఇంతమంది బలగం ఉంది కదా మీ దగ్గర అంటాడు అనమాట ఆ మంత్రి. అప్పుడు నిన్నటి రోజు చెప్పుకున్న ఆ విషయం అతనికి గుర్తుకొచ్చి అప్పుడు అర్థమవుతుంది అనమాట. భగవంతుడు భక్తుల విషయంలో ఎవరి మాధ్యమమును పెట్టుకోడు అనమాట, స్వయంగా ఆయన రక్షణలో ఉంచుకుంటాడు. ఇక్కడ చెప్తున్నాడు చూడండి, సదా నా రక్షణ నందే కర్మ నొనరింపుము.
ఆయన రక్షణలోనే మనం ఉంటాము. ఒక్క చిన్న ప్రార్థన చేసి మన కార్యక్రమాలు మనం చేయగలిగితే కనుక భగవంతుడు స్వయంగా ఆ గజేంద్రుణ్ణి స్వయంగా మోక్షాన్ని విముక్తుని చేసినట్టుగా మనల్ని కూడా కడతేరుస్తాడు. అదే కాకుండా భగవద్ధామాన్ని కూడా తీసుకువెళ్తారు అన్నమాట చివరికి. ఓకే, నెక్స్ట్ శ్లోక ప్రభు. మనం ఈ శ్లోకాన్ని 9వ అధ్యాయంలో చూసామండి. ఈ 65వ శ్లోకం గురించి మాట్లాడుతున్నాను. ఇక్కడ మనం ఇవ్వలేదు, అది మనం ఆల్రెడీ నేర్చుకున్నాం. నేను చెప్పాను ఆ 9వ అధ్యాయంలో మనం చదువుతున్నప్పుడే చెప్పాను, ఇది 2 చోట్ల భగవంతుడు దీన్ని రిపీట్ చేశాడు, అతి ముఖ్యమైన శ్లోకము అని. ఇదేనండి అది. మన్మనాభవ మద్భక్తో మధ్యాజీ మాం నమస్కురు మామి వైశ్యసి సత్యం తే ప్రతిజానే ప్రియోసి మే. భగవంతుడు ఏం చెప్తున్నాడు? మళ్ళీ 4 విషయాలని చెప్తున్నాడు. 4 విషయాలు. ప్రతినిత్యము నన్ను స్మరింపుము, తర్వాత నా భక్తుడుగా అగుము, తర్వాత నన్ను ఆరాధింపుము, తర్వాత నాకు నమస్కారములు కొనరింపుము. ఈ 4 కూడా భగవంతుడు చెప్తున్నాడు వితౌట్ ఫెయిల్. వాళ్ళు నా ధామాన్ని చేరుకుంటారు అని చెప్పి, దట్ యు విల్ కమ్ టు మీ వితౌట్ ఫెయిల్. నన్ను చేరుకుంటారు, దాంట్లో ఎటువంటి సందేహం లేదు. అందుకని దీని వల్ల మనకి ఏం అర్థమవుతుందంటే, మనం భగవంతుని పైన మళ్ళీ చెప్తున్నానండి, బోర్ అనిపించినా సరే మనం నేర్చుకోవాల్సిన విషయం ఏంటంటే, తుదిగా మనం భగవంతుని మీద ప్రేమను పెంచుకోవడానికి ప్రయత్నించాలి. ఈ భౌతికమైన సంబంధాల మీద అనురక్తిని మాని దాన్ని బ్యూటిఫుల్ మైండ్ తో మనం ఒక విద్యుక్త ధర్మంగా చేసుకొని, మనకి లోపల ఉన్న ఆ లౌల్యం ఉంది కదా, ఎవరో ఒకరిని ప్రేమించాలనిపిస్తుంది మనకి. ఎందుకు? ఆత్మ ఆ పరమాత్మని మిస్ అవుతూ ఉంది. భగవంతుడు లేడు మన జీవితంలో, అందుకని ఎవరో ఒకరిని వెతుకుతూ ఉంది ఆత్మ. ఇది నా ఆబ్జెక్ట్ ఆఫ్ వర్షిప్పా, ఈ జీవుడు నాకు ఆబ్జెక్ట్ ఆఫ్ వర్షిప్పా. అన్ని చోట్ల మనం భగవంతుడిని వెతుకుతూ ఉన్నాం, కానీ మనకి తెలియటం లేదు. ఎవరి మీద మన లౌల్యాన్ని పెట్టుకోవాలి, అనురక్తిని పెట్టుకోవాలి మనకు తెలియటం లేదు. ఎవ్వరూ లేకపోతే ఒక్కొక్క పిల్లనైనా పెంచుకుంటూ ఉంటాం. ఆ కుక్క పిల్ల మీద ఎంతో అనురక్తిని పెంచుకుంటూ ఉంటాం. ఎందుకండి? అది మన స్వభావం, ఆత్మ యొక్క స్వభావం. అది ప్రేమ అనేది ఆత్మ యొక్క స్వభావం, సేవ అనేది ఆత్మ యొక్క స్వభావం. మనమే కాదండి, భగవంతుడు కూడా సేవ చేస్తాడు భక్తునికి. చూస్తూ ఉన్నాంగా, కురుక్షేత్రం అంతా కూడా భగవంతుడు సేవ చేస్తూ ఉన్నాడు. అర్జునుడికి కాలుతో కొడుతూ ఉంటే భగవంతుడు రథాన్ని నడిపిస్తూ ఉన్నాడు, సేవ చేస్తున్నాడు అర్జునుడి. విధంగా ఆత్మకి పరమాత్మకి సేవ, తర్వాత ఆనందము, ప్రేమ, ఇవన్నీ కూడా స్వభావం అన్నమాట. కాకపోతే మనం ఏంటి, ఆ గమ్యాన్ని వేరే ఆబ్జెక్ట్స్ మీద, వేరే వస్తువుల మీద పెట్టడం వలన మన అసంతృప్తి చెందుతూ ఉన్నాము. అసంతృప్తి, మనకి సంతృప్తి లేదు. ఎవరి మీదైనా మనం అనురక్తిని చూపించండి, మనకు సంతృప్తి కలదు. ఎందుకు? వాళ్ళు సంతృప్తిగా లేరు, మనం కూడా సంతృప్తిగా లేము. వాళ్ళు కూడా యాక్చువల్లీ భగవంతుని మిస్ అవుతున్నారు ఆత్మగా, మనము మిస్ అవుతూ ఉన్నాం. అందుకని ఒకరి మీద ఒకరు పెట్టుకోవడం వలన ఎటువంటి ఉపయోగము లేదు. మనం భగవంతుడి మీద అనురక్తిని పెట్టుకోవడానికి ప్రయత్నించాలి. అప్పుడు వీఆర్ ప్రాపర్లీ సిచ్యువేటెడ్. అప్పుడు మనం అసలైన మన వాస్తవమైన స్థితిలో మనం స్థాపించబడతాం అన్నమాట. అసలైన స్థితిలో స్థాపించబడతాం. ఏమేమి చెప్తున్నాడండి మళ్ళీ ఒకసారి చూద్దాం. మన్మనాభవ, ఎల్లప్పుడూ నన్ను స్మరిస్తూ ఉండండి. మద్భక్తో, బికమ్ మై డివోటీ, నా భక్తుడుగా అవ్వండి. మద్యాజీ, నన్నే ఎల్లప్పుడూ ఆరాధించండి. మాం నమస్కురు, నాకు నమస్కారాలని అర్పించండి. అట్లీస్ట్ భగవంతుడికి వెళ్ళి మనం దండవత్ ప్రణామాలు కింద మనం వంగి ప్రణామం చేస్తాం కదా నేల మీద, ఆ విధంగా ప్రణామాలు చేసినా కూడా అది సేవగా స్వీకరిస్తాడన్నమాట భగవంతుడు. చిన్న సేవ చేసినా దాన్ని కౌంట్ చేస్తాడు, దాన్ని రాసి పెట్టుకుంటాడు. ఈ భక్తుడు ఒకసారి నా మందిరానికి వచ్చి నాకు ప్రణామం చేస్తాడు, రాసి పెట్టుకుంటాడండి. చిన్న సేవ మర్చిపోడు భగవంతుడు, చిన్న సేవ. సో ఈ 4టిని మనం చేయడానికి ప్రయత్నించాలి. 4టిలో ఏదో ఒకటి చేయడానికైనా ప్రయత్నించాలి. పర్ఫెక్ట్ అవుతామని, పరిపూర్ణం అవుతుంది మన జీవితం. ఇప్పుడు వచ్చే శ్లోకం మాత్రం 66.
ఇక ఇది అల్టిమేట్ కంక్లూజన్ గా చెప్పొచ్చు అనమాట. 66 అనేది భగవద్గీత యొక్క తుది నిర్ణయం. ఇక్కడ నుంచి భాగవతం ప్రారంభమవుతుంది. ఈ శరణాగతి నుంచి మనకి భాగవతం ప్రారంభమవుతుంది అని చెప్తాను. అంటే ఇది అల్టిమేట్ కంక్లూజన్ 66వ శ్లోకం. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వ పాపేభ్యో మోక్షయిష్యామి మా శుచః. మనం అందరం కూడా ఒకసారి ఈ శ్లోకాన్ని పలుకుతామండి. నేను కొద్దిగా చెప్తాను, మీరు కూడా రిపీట్ చేయండి అందరూ. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వ పాపేభ్యో మోక్షయిష్యామి మా శుచః. ఇది చాలా ముఖ్యమైన శ్లోకం అన్నమాట. సర్వ విధములైన ధర్మములను త్యజించి కేవలము నన్నే శరణు పొందుము. సర్వ పాప ఫలముల నుండి నేను నిన్ను ముక్తిని గావింతును, భయము నొందకుము. భగవంతుడు ఇక్కడ చెప్తున్నాడు ఫైనల్ వర్డిక్ట్, ఫైనల్ జడ్జిమెంట్ సుప్రీం కోర్టు రిలీజ్ చేసింది అనుకోండి, ఇక దానికి అడ్డు లేదు. దానిపైన ప్రెసిడెంట్ వర్డిక్ట్ ఉంటుంది. ఆ విధమైన వర్డిక్ట్ అన్నమాట. ఇక దీని మించిన ధర్మమే లేదు, ఇక దీని మించిన ధర్మమే లేదు. మిగతా ధర్మాలన్నీ, ధర్మ సూత్రాలన్నీ కూడా దీని కిందనే పనిచేస్తూ ఉంటాయి. ఇది అసలైన ధర్మము. ఇది చేయలేకపోతే మిగతా చిన్న చిన్న ధర్మాలని మనం ప్రయత్నించాలి. ఒకవేళ ఇది మనం చేయగలిగామా, ఇక ఏ ధర్మాలను మనం పాటించిన అవసరం లేదు. ఇందాక మనం అనుకున్నాం కదా, అసలైన రహస్యాన్ని మనం చివరిగా చూద్దాము అని. ఇదేనమాట. సర్వ విధములైన ధర్మములను త్యజించి కేవలము నన్నే శరణు పొందుము. సర్వ విధములైన ధర్మములు అంటే ఏంటండి? ఇక్కడ విద్యుక్త ధర్మం తెలుసుకున్నాము, వర్ణాశ్రమ ధర్మాలు తెలుసుకున్నాము, తర్వాత కర్మయోగము, జ్ఞానయోగము, ధ్యాన యోగంలో ఏమేమి ప్రిన్సిపల్స్ ఉంటాయో తెలుసుకున్నాము. మోరల్ ప్రిన్సిపల్స్ అంటే ఇది మంచి, ఇది చెడు, వీళ్ళకి హింసించరాదు, వీళ్ళకి మనకు సహాయం చేయాలి, ఇలాంటి మోరల్ ప్రిన్సిపల్స్. ఇవన్నీ ధర్మాలు కూడా దేని కింద పనిచేస్తాయండి? ఈ ఒక్క ప్రిన్సిపల్ దగ్గర పనిచేస్తాయి. వాటన్నిటిని ఇంకా మనం ఫాలో చేయని అవసరం, ఇది ఒక్క ప్రిన్సిపల్ ఫాలో చేస్తే. అంటే దాని అర్థం ఏంటంటే, ఇప్పుడు హింసించమని వాటిని అన్నిటినీ మనం ఫాలో చేయమని కాదండి. అంటే ఏంటంటే స్పెషల్ గా మనం ఆ ప్రిన్సిపల్స్ లో చిక్కుకుపోయి దాని మీద మనం దాని చుట్టూ తిరుగుతూ ఉంటాం అన్నమాట. ఆ విధంగా మనం చిక్కుకుపోకుండా భగవంతుని ఆశ్రయంలోకి ఎప్పుడైతే మనం శరణాగతి పొంది వస్తామో మిగతా ధర్మాలన్నిటినీ కూడా పాటించిన వాళ్ళం అవుతాం అన్నమాట. నన్నే శరణు పొందుము. ఇక్కడ చూడండి, మాం ఏకం శరణం వ్రజ. మీరు ఫస్ట్ లైన్ లో చూస్తే కనబడుతుంది, మాం ఏకం, నాకు మాత్రమే శరణాన్ని పొందండి. కొద్దిగా నేను కృష్ణ భక్తి చేస్తాను, కొద్దిగా ఇంకేదో ఒక భక్తి చేస్తాను, ఇంకొక రోజు ఇంకొక భక్తి చేస్తాను, ఇది పనికిరాదు. ఏది? ఈ ప్రిన్సిపల్ మీరు ఫాలో అవ్వాలి అనుకుంటే, సంపూర్ణంగా మీరు పాపరహితులు అవ్వాలనుకుంటే, సంపూర్ణంగా మీ పాప ఫలితాలన్నిటినీ నాశనం చేసుకోవాలనుకుంటే కనుక ఈ ప్రిన్సిపల్ ని మీరు ఫాలో అవ్వాలి. అనన్యమైన భక్తిని, అనన్యమైన శరణాగతిని. ఇప్పుడు ఏమనుకోకండి, నేను ఆచార్యులు చెప్పిన విధంగా ఒక ఎగ్జాంపుల్ ఉంది. ఇప్పుడు ఒక పతివ్రత స్త్రీ తన భర్తకి ఏ విధంగా శరణు పొంది ఉంటుంది, ఆయన కోసమే, తన భర్త కోసమే తన కార్యక్రమాలన్నీ, తన వంట కానీ తను చేసే గృహస్థ కార్యక్రమాలన్నీ కూడా తన భర్తను మెప్పించడానికి, తన భర్తని సంతోషపెట్టడానికి ఏ విధంగా చేస్తుందో ఆ విధమైన అకుంఠిత భక్తి మనకి భగవంతుని మీద ఉండాలి. అదే ఒక వేశ్య ఏ విధంగా ఉంటుందండి, చాలా మంది పురుషులకి ఆనందాన్ని ఇచ్చే విధంగా ఎన్నో విషయాల మీద ఆవిడ ఆనందాన్ని ఇచ్చే విధంగా ఆవిడ చేసే కార్యకలాపాలు ఉంటాయి. మనం ఆ విధంగా మన భక్తిని వివిధ రకాలుగా అనంతశ్చ వ్యవసాయాత్మిక బుద్ధిర్ కురునందన, అనంతమైన సాకులుగా మన భక్తి, అనంతమైన సాకులుగా మన భక్తి విడిపోకూడదు అనమాట అండి. ఆ గాఢమైన
ఆ భక్తిని, ఆ గాఢమైన అనురక్తిని మనం ఒకే ఒక్క ఆబ్జెక్ట్ మీద పెట్టాలి, అది భగవంతుని మీద పెట్టాలి. నా మీద పెట్టండి అని అంటున్నాడు భక్తుడు. మాం ఏకం శరణం వ్రజ, అహం త్వాం, నేను చూసుకుంటాను, యూ డోంట్ వరీ. ఇక నువ్వు చేయాల్సిందేమీ లేదు, ఈ ఒక్క ప్రిన్సిపల్ ఫాలో చేయి, నువ్వు చేయాల్సిందేమీ లేదు, నేను చూసుకుంటా మిగతాదంతా. భగవంతునికి శరణాగతి పొందడం అంటే ఏంటండి? ఏదో నేను ఒక దండం పెట్టాను, ఒక పువ్వు పెట్టాను అని కాకుండా, భగవంతుడు శరణం పొందడం అంటే భగవంతుని చేతిలో ఒక ఆయుధంగా మారడం, భగవంతుని చేతిలో ఒక ఇన్స్ట్రుమెంట్, సాధనంగా మారడం. ఆయన ఏ విధంగా చెప్తున్నాడో ఆ విధంగా నేను నడుచుకుంటాను. శరణం అంటే ఏంటండి? విభీషణుడు వచ్చి రాముల వారికి శరణాగతిని పొందాడు అంటే ఏంటి? రాముల వారు ఏ విధంగా చెప్తే ఆ విధంగా నడుచుకుంటున్నాడు విభీషణుడు, అది శరణాగతి అంటే. అంతేగాని ఇక శరణాగతి పొందేశాను కదా, నాకు ఎటువంటి భయం లేదు, ఇంకా రాముల వారి వైపు ఉన్న టీం నన్ను ఎవరు కూడా హింసించరు, నన్ను బంధించరు, నేను అవతలి వైపు టీం నుంచి వచ్చాను కాబట్టి నాకు ఎటువంటి రక్షణ ఉండదేమో అని శరణాగతి పొందలే. శరణాగతి పొందడం అంటే ఏంటండి? వాళ్ళు ఏం చెప్తే అది మనం చేస్తాం, ఇక ఇంకొక కార్యక్రమం లేదు మనకు జీవితంలో. ఆ విధమైన శరణాగతి. అందుచేత భగవంతుని యొక్క భగవంతుని మీద మనం పూర్ణ పురుషోత్తుడి మీద, పురుషోత్తముడి మీద మనం మన ధ్యానాన్ని లగ్నం చేసి ఆయన మీద అనురక్తిని, మనం లౌల్యాన్ని మనం పెంపొందించుకోగలిగితే, మనం శరణాగతిని పొందితే, మనం ఇక ఎటువంటి ధర్మాలని పాటించిన అవసరం లేదు. మనం బ్రాహ్మణ కులంలో ఉన్నామా, క్షత్రియుల్లో ఉన్నామా, వైశ్య, శూద్ర, ఇటువంటి భౌతికమైన ఎటువంటి బాధ్యతలు మనకు లేవు. మనం చేసే సర్వ కార్యకలాపాలన్నీ కూడా మనకి చక్కని ఫలితాన్ని ఇస్తాయి. లోకోద్ధారణ కొరకై అవి ఉంటాయి. మనల్ని ఉద్ధరిస్తాయి, లోకాన్ని కూడా ఉద్ధరిస్తాయి. ఆ విధంగా మనం చేసే కార్యకలాపాలన్నీ కూడా. అంటే ఒక చిన్న కథ ఉంది. పూరి జగన్నాథుని మందిరం నేను అందరికీ తెలిసిందేనండి. పూరి జగన్నాథుడు చాలా కరుణామయుడు. ఎప్పుడు కూడా చేతులు ఆయనకి ఈ విధంగా ఉంటాయట. అంటే రండి, నన్ను కౌగలించుకోండి, ఆలింగనం చేసుకోండి, భక్తులందరూ నా దగ్గరికి రండి. ఆయన ప్రతి సంవత్సరం బయటకు వచ్చేస్తాడండి, ఉండలేడు భక్తుల్ని చూడకుండా. లక్షలాది మంది వరల్డ్ వైడ్ భక్తులందరూ వస్తారనమాట అండి. క్రిక్కిరిసిపోయి ఉంటాయి ఆ వీధులన్నీ కూడా భగవంతుని చూడడానికి. రథయాత్ర మనం రీసెంట్ గా చూసాం. కరోనా వలన ఈ విధంగా జరిగింది. కానీ ఆయన బయటకు వచ్చేస్తాడు అన్నమాట. గర్భగుడిలో ఉండలేడు ఆయన. భక్తుల్ని చూడాలి, ఎంత పెద్ద పెద్ద కళ్ళు, అందరినీ ఆత్రంగా చూస్తూ ఉంటాడు. ఎవరెవరు వచ్చారు నా భక్తులు, ఎవరెవరు వచ్చారు, చాలా ఆత్రం, చాలా ఇమోషనల్ గా ఉంటాడు అన్నమాట జగన్నాథుడు. కృష్ణుడే నల్లగా ఉన్నాడు చూడండి, కృష్ణుడే స్వయంగా పెద్ద పెద్ద కళ్ళతో ఇలా ఆలింగనం చేసుకుంటాను అంటూ పిలుస్తూ ఉంటాడు అన్నమాట భక్తులందరినీ. ఎంతో ఆత్రంగా వస్తాడనమాట వీధుల్లోకి భక్తులందరినీ చూడటానికి. పెద్ద స్మైల్, పెద్ద చిరుమందహాసం, కళ్ళు సరిపోవు భగవంతుని చూడటానికి పూరి జగన్నాథ్. అయితే ఆయనకి ఒక భక్తురాలు ఉండేదన్నమాట అండి. చాలా ముసలావిడ. ఆవిడ పాపం చాలా అన్ని కాళ్ళు చేతులు అన్ని కూడా పాపం ఆవిడకి వంగిపోయి చాలా ముసలావిడ అనమాట, వృద్ధురాలు. అయినా భగవంతుడి మీద చాలా అపేక్ష, చాలా ప్రేమని ఆవిడ పెంపొందించుకుంది. ఎవ్రీడే, ప్రతిరోజు మార్నింగ్ ఆవిడ లేవగానే కిచిడి చేస్తుంది అన్నమాట, కిచిడి. అయితే భగవంతుడికి ఆ కిచిడిని ఆఫర్ చేసినప్పుడు ఏం చేస్తాడు, గర్భగుడిలో నుంచి ఎవ్రీడే ఆవిడ ఇంటికి వెళ్ళిపోతూ ఉంటాడు అనమాట. ఆ వృద్ధురాలి ఇంటికి వెళ్ళి ఆ కిచిడిని తినేసి మళ్ళీ గబగబా మూతి అంతా కడిగేసుకొని మళ్ళీ గబగబా గర్భగుడికి వెళ్ళిపోతాడు అనమాట భగవంతుడు. ఎందుకంటే మళ్ళీ ఓపెన్ చేసేస్తారు కదండి, గర్భగుడి తలుపులు ఓపెన్ చేసేస్తారు, బ్రాహ్మణులంతా వస్తారు, పండాలందరూ వస్తారు, అందరూ చూసేస్తారేమోనని వాళ్ళు భగవంతుడు ఏం చేస్తాడు, గబగబా తినేసి ఆయన తన గుడికి వెళ్ళిపోతూ ఉంటాడు అన్నమాట, గర్భగుడిలోకి వెళ్ళిపోతూ ఉంటాడు. ఇలా రోజు చేస్తాడు. ఆవిడ చేసిన కిచిడి అంటే చాలా ఇష్టం అనమాట, చాలా ఇష్టంగా చేస్తూ ఉంటుంది. అయితే పూరికి ఆ పట్టణానికి ఒక బ్రాహ్మణుడు భగవంతుని దర్శనం కోసం వస్తాడనమాట. అప్పట్లో ఈ విధంగా అక్కడ ఉండేవాళ్ళ ఇళ్లలోనే ఉండేవారు కదండి ఈ వచ్చే ప్యాసింజర్స్ అందరూ కూడా, పిలిగ్రిమ్స్ అందరూ కూడా
అక్కడ వాళ్ళు ఉండేవాళ్ళు కదా. ఆ విధంగా ఈ బ్రాహ్మణుడు ఈవిడ ఇంట్లో బస చేస్తాడనమాట. ఈ వృద్ధురాలి ఇంట్లో బస చేస్తాడు. అయితే ఒకరోజు అదే మరుసటి రోజు ఈవిడ ఈ విధంగానే కిచిడి వండి పెడుతుంది. జగన్నాథుడు వచ్చి తింటూ ఉంటాడు. ఆ దృశ్యాన్ని చూస్తాడనమాట కళ్ళారా ఈ బ్రాహ్మణుడు. చూసి చాలా ఆశ్చర్యపోతాడు. భగవంతుడు వెళ్ళిపోయిన తర్వాత నెమ్మదిగా వచ్చి ఆ వృద్ధురాలి దగ్గరికి వచ్చి అడుగుతాడు, అదేంటి తల్లి, స్వయంగా జగన్నాథుడే నీ దగ్గరకు వచ్చి తింటున్నాడే, ఎంత అదృష్టవంతురాలివి, మరి ఈ విధంగా చేస్తూ ఉన్నావేంటి? స్నానం లేదు, ఆచారం లేదు, మడి కట్టుకోవటం లేదు, కనీసం పళ్ళు కూడా తోమలేదే, నువ్వు పొద్దున్నే లేవగానే ముందు కిచిడి వండి పెట్టేస్తున్నావు, భగవంతుడికి తినేస్తూ ఉన్నాడు. ఈ విధంగా చేయకూడదు, అపరాధం, చాలా అపచారం జరిగిపోతుంది, నువ్వు పాపాలు ఒడిగట్టుకుంటావు, ఈ విధంగా చేయకూడదు అంటాడు అనమాట ఆ బ్రాహ్మణుడు. అప్పుడు ఆవిడ భయపడిపోయి, ఆవిడ ఏం తెలియదు, ఆవిడకి చాలా ప్రేమ తప్ప ఏమీ లేదు భగవంతుడి మీద, ఆవిడేం శాస్త్రాలు చదవలేదు, ఆవిడకేం తెలీదు. అలాగా నాయన ఈ విధంగా చెయ్యాలా, నేను వృద్ధురాలిని, నాకు అవన్నీ తెలియదు నాయన, ఆ విధంగానే చేస్తానులే అని చెప్పి ఆ మరుసటి రోజు పాపం పొద్దున్నే లేచి పళ్ళన్నీ తోముకొని కాలకృత్యాలు తీర్చుకొని నెమ్మదిగా స్నానం చేసి స్నానం ఆచరించి మడి కట్టుకొని నెమ్మదిగా వండుతూ ఉంటుంది అనమాట. ఈలోపు భగవంతుడు వచ్చేస్తాడు. మా కిచిడి కావాలా అంటూ ఉంటాడు అనమాట. అయితే ఆవిడ ఉండు నాయన వండుతున్నానని చెప్పి నెమ్మదిగా అన్ని ఆచార విచారాలు అన్ని పెట్టుకొని ఆవిడ వండుతూ ఉంటే భగవంతుడికి టైం అయిపోతుంది, గర్భగుడికి వెళ్ళిపోయే టైం అయిపోతుంది. కరోమా అంటూ ఉన్నాడంట. చెయ్యమ్మా త్వరగా చెయ్యమ్మా అంటూ ఉన్నాడట ఆయన భాషలో, పూరి భాషలో. కరోమా అంటూ ఉన్నాడట భగవంతుడు. ఇంతకీ ఆ రోజు కిచిడి తినడానికి ఆయన కావలేదు, పాపం ఆలస్యం అయిపోయింది. భగవంతుడు పరుగున ఇంటికి వెళ్ళిపోయాడు అనమాట, తన గర్భగుడికి వెళ్ళిపోయాడు. వెళ్ళిపోతే అప్పుడు భగవంతుడికి కోపం వచ్చేసిందట, ఈ రోజు నేను అమ్మ చేతి ఈ కిచిడి తినలేకపోయానని కోపం వచ్చేసి ఆ బ్రాహ్మణుడికి కల్లో కనిపించాడట ఆ జగన్నాథుడు, భయపెట్టేశాడంట. నువ్వెందుకు నా భక్తులకి నాకు మధ్యలో వస్తూ ఉన్నావు, ఆవిడ ఏ విధంగా చేసిందో నాకు అదే ఆనందము, అదే నాకు ఇష్టము, నువ్వెందుకు మధ్యలో దాన్ని కల్మషాన్ని నింపుతూ ఉన్నావు, నువ్వు నా భక్తురాలిని ఏ విధమైన ఇన్స్ట్రక్షన్స్ నువ్వు ఇవ్వకూడదు, వెంటనే ఇక్కడ నుంచి వెళ్ళిపో అని భయపెట్టేశాడంటే ఇంత పెద్ద పెద్ద కళ్ళు వేసుకొని భగవంతుడు. అప్పుడు ఆయన భయపడిపోయి మళ్ళీ ఆ వృద్ధురాలికి నువ్వు ఏ విధంగా చేస్తున్నావో ఆ విధంగానే చేయి తల్లి, నన్ను క్షమించు, నేను నీ స్థితిని అర్థం చేసుకోలేకపోయాను అని చెప్పి ఆయన కూడా భక్తుడయ్యాడు. ఆ తర్వాత ఆవిడ మళ్ళీ యథావిధిగా ఆవిడ కిచిడి వండి పెడుతూ ఉంటే భగవంతుడు తినేసి వెళ్ళిపోతూ ఉన్నాడు అనమాట. ఈ విధంగా భగవంతుడి యొక్క ప్రేమలో ఉన్న వాళ్ళకి ఏ విధమైన ధర్మాలు ఉన్నాయండి, ఆయన ప్రేమలో వాళ్ళు ముడుగు తేలిపోతూ ఉంటారు. ఇక వాళ్ళు చేసే పాపకర్మాలు ఏముంటాయి అనమాట అండి, ఏముండవు. వాళ్ళు చేసే ప్రతి కార్యక్రమము పర్ఫెక్టే, పరిపూర్ణమైనదే. భగవంతుడు అటువంటి యొక్క ఏ ధర్మాలకి ఏ రెగ్యులేషన్స్ కి అతిక్రమించని అదే పరిమితమైన భక్తిని కోరుకోవట్లా, అపరిమితమైన భక్తిని, ఆ రూల్ అనుసారంగా ఈ విధంగా చెప్పారు, ఈ విధంగా నేను చేస్తాను, ఇది కాదనమాట. ఆ లౌల్యాన్ని మనం పెంపొందించుకోవాలి. మనకు అది లేదు కాబట్టి మనం సాధనా భక్తిని ప్రయత్నించాలి. 16 నియమాలు చెప్పారు, 16 మాలలు చెప్పారు, 4 నియమాలు చెప్పారు. ఆ విధంగా మనం ముందుకు వెళుతూ ఉంటే భగవంతుడు చెప్పిన దారిలో మనకు ఆ లౌల్యం డెఫినెట్ గా, మనకు ఆసక్తి, ఆ అనురక్తి మనకి డెఫినెట్ గా మనం పొందుతాం అనమాట. కానీ మనం డిజైర్ చేయాలి, వాంఛించాలి. మనకి లేదు కానీ వాంఛించాలి. మీలో ఎవరికైనా అటువంటి లౌల్యం ఉంటే వారికి మేము చాలా చాలా మేము సాష్టాంగ ప్రణామాలు చేస్తూ ఉన్నాము. కానీ ఒకవేళ మనకు అటువంటి లౌల్యం లేకపోతే కనుక డిజైర్ ఫర్ ఇట్, దాన్ని మనం వాంఛించాలి, కోరుకోవాలి. అటువంటి భక్తి నాకు కావాలి, భగవంతుని మీద అటువంటి ప్రేమ నాకు కావాలి. తక్కువబాయి ఏ విధంగా భగవంతుని ప్రేమించింది, బిడ్డగా వివిధ రకాలుగా, తర్వాత విదురుడు, భక్తులందరినీ మనం కథలని భాగవతంలో నేర్చుకోవాలన్నమాట, భాగవతంలో. సరే, ఇప్పుడు నెక్స్ట్ సెక్షన్ లో 60
8 నుంచి 71 వరకు భగవంతుడు ఈ జ్ఞానం యొక్క గొప్పదనాన్ని చెప్తూ ఉన్నాడు. ఈ పరమ రహస్యమును భక్తులకు వివరించువానికి శుద్ధ భక్తియుక్త సేవ నిశ్చయముగా లభించును. అంత్యమున అతడు తిరిగి నన్ను చేరగలడు. ఈ జ్ఞానాన్ని అర్థం చేసుకున్నవాడే కదండి ఇతరులకు చెప్పగలరు. కానీ ఇది ఊరికే మనం చదవడం కాకుండా అధ్యయనం చేసి బాగా దాన్ని అర్థం చేసుకొని మనం ప్రిన్సిపల్స్ ని ఫాలో చేస్తే మనం వేరే వాళ్ళకి చెప్పడానికి ఆస్కారం ఉంది. అయితే దాని వల్ల ఉపయోగం ఏంటండి? భగవంతుడు తను తీసుకెళ్లిపోతాను అంటున్నాడు. మేము కూడా ఫ్రీ అని చెప్పాం కానండి, ఈ కోర్స్ అంతా కూడా ఫ్రీ అన్నాం కానండి, ఫ్రీ కాదండి. మాకు ఈ లాభం దొరుకుతుంది అన్నమాట. భగవంతుడు మమ్మల్ని తీసుకెళ్లిపోతాడేమో అనే ఒక కోరికతో మేమందరం కూడా ఈ సేవ చేస్తున్నాం. ఫ్రీ కాదండి, భగవంతుడు ఇస్తూ ఉన్నాడు లాభాన్ని. ఏమండి, ఈ లాభాన్ని మనం కోరుకోవాలి. ఈ పరమ రహస్యమును భక్తులకు వివరించువానికి, భక్తులకు అంటున్నాడు, ఎవరంటే వాళ్ళకి కాదు. ఈ వాంఛ, ఈ కోరిక ఉన్న వాళ్ళకి, ఇది నేను నేర్చుకోవాలి, ఇది నేను తెలుసుకోవాలి అన్న భక్తులకు మాత్రం మనం వివరించాలి. శుద్ధ భక్తియుక్త సేవ నిశ్చయముగా లభించును. వారికి నేను భక్తియుక్త సేవని నేను ప్రసాదిస్తాను. అంత్యమున అతడు తిరిగి నన్ను చేరగలడు, తీసుకెళ్ళిపోతాను అంటున్నాడు. అదేనండి మాకిచ్చే భగవంతుని యొక్క భగవంతుడు మాకిచ్చే దాని లాభం. సో అందుకోసం మేము అందరం చేస్తూ ఉన్నాం అనమాట. ఫ్రీ కాదండి ఈ కోర్స్. తర్వాత శ్లోకంలో ఏం చెప్తున్నాడు? నాకు అతని కంటేను ప్రియమైన సేవకుడు మరొకడు ఈ ప్రపంచమున లేడు. అతనికి మించిన ప్రియుడైన వాడు వేరొకడు ఉండబోడు. ఎందుకంటే ఈ ఇప్పుడు సముద్రంలో ఎవరైనా, ఈ కొలంలో ఎవరైనా కొట్టుకుపోతూ ఉన్నారనుకోండి, ఎవరైనా వెళ్ళి వాడి షర్టు ప్యాంటు వాడి కోటు వాడి హ్యాటు అన్ని సంపాదించుకుని వచ్చి నేను రక్షించాను అన్నారనుకోండి, అందరూ నవ్వుతారు కదా. ఎందుకు? పైన ఉన్న బట్టలు మాత్రమే రక్షించుకొని తీసుకొచ్చాడు, అసలు విషయం మర్చిపోయాడు కదండి. మనిషి కొట్టుకుపోతున్నాడు, మనిషిని కదా మనం కాపాడాలి. విధంగా ఈ శరీరానికి సంబంధించిన ఎన్నో అన్నదానాలు ఆదానాలు ఉన్నాయి, కానీ అవన్నీ కూడా ఒక స్థితి వరకే మనిషికి ఉపయోగపడతాయి. అసలు ఏ విధంగా, ఎందుకు ఆ విధంగా గుర్తిస్తూ ఉన్నాడు? ఏ విధంగా అతను దుఃఖాలను అనిపిస్తూ ఉన్నాడు? ఈ జ్ఞానం లేక అతను దుఃఖాలను అనిపిస్తున్నాడు. ఈ జ్ఞానాన్ని ఇస్తే అతనికి అసలు ఈ దుఃఖాలను అనిపించేదే లేదు కదా. జన్మ మృత్యు జరా వ్యాధుల నుంచి అతను విముక్తుడైపోతాడు కదా. అందుచేత ఈ పరమమైన జ్ఞానాన్ని మనం ప్రసాదిస్తే అతనికన్నా ప్రియుడైన వాడు భగవంతుడికి ఇంకెవరు లేరు. నా దగ్గరికి తీసుకొస్తూ ఉన్నావు కనుక నువ్వు అత్యంత ప్రియము, అటువంటి వ్యక్తి అత్యంత ప్రియము నాకు అని చెప్తున్నాడు అనమాట. మన ఈ పవిత్రమైన సంవాదమును శ్రద్ధతో అధ్యయనము చేయువాడు జ్ఞాన యజ్ఞముచే నన్ను పూజించిన వాడునని నేను ప్రకటించుచున్నాను. ఎవరికి చెప్పలేకపోయినా అట్లీస్ట్ మనం మన కోసం చదువుకున్నా, దాన్ని అర్థం చేసుకోగలిగిన నన్ను జ్ఞాన యజ్ఞముచే, జ్ఞానం అనే ఒక ఆరాధనతో నన్ను పూజించువానిగా నేను వాడిని ట్రీట్ చేస్తాను. వాడికి ఆ విధమైన లాభాన్ని నేను చేకూరుస్తాను. అంటే భగవద్గీత యొక్క స్పర్శలోకి ఎవరొచ్చినా కూడా, ఆ మ్యాగ్నెట్ లోకి ఎవరొచ్చినా కూడా, ఆ మ్యాగ్నెటిక్ ఫీల్డ్ లోకి వాళ్ళందరూ కూడా చక్కని లాభాన్ని పొందుతారు. డిఫరెంట్ స్టేజెస్ లో భగవంతుడు చెప్తున్నాడు. 71లో శ్రద్ధను అసూయ రహిత్యమును గూడి శ్రవణము చేయువాడు చదవలేడు. అట్లీస్ట్ వింటాకి తనకి శ్రద్ధ ఉందనుకోండి, ఆ శ్రవణము చేయవాడు కూడా సర్వ పాప ఫలముల నుండి ముక్తుడై పుణ్యాత్ములు నివసించు పుణ్యలోకములను పొందగలడు. అట్లీస్ట్ విని దాన్ని అర్థం చేసుకున్నా కూడా పుణ్యలోకాలకి వెళ్ళగలడు, ఈ పాపాల నుంచి విముక్తుడై. అంటే ఆచరించలేకపోయినా కూడా, విన్నా కూడా మనకి ఇది పుణ్యాన్ని ఇస్తుంది. ఒకవేళ ఆచరించగలిగితే భగవద్ధామానికి చేరగలుగుతాం. ఏ విధంగా అయినా మనకి ఇది లాభాన్ని చేకూరుస్తుంది అని చెప్తూ ఉన్నాడు అనమాట. ఎస్ ప్రభు, నెక్స్ట్ స్లైడ్. సరే, ఇది అంతిమ శ్లోకం అండి. లాస్ట్ అధ్యాయము, లాస్ట్ శ్లోకం మనం చదువుతున్నామండి. ఇది కూడా మన అందరం కూడా చదువుదాం కలిసి. ఒకసారి నేను చదివాక మళ్ళీ చదివిస్తాను. యత్ర యోగేశ్వర కృష్ణో యత్ర పార్థో ధనుత్తరః తత్ర శ్రీర్విజయో భూతేర్ ధ్రువా నీతిర్మతిర్మమ. వాళ్ళందరం ఒకసారి చదువుదామండి. యత్ర యోగేశ్వరః కృష్ణో
యత్ర పార్థో ధనుర్ధరః తత్ర శ్రీ విజయో భూతిర్ ధ్రువా నీతిర్ మతిర్ మమ. ఎచట యోగేశ్వరుడైన శ్రీకృష్ణుడు ఉండునో, ఎచట మేటి ధనుద్ధారి అయిన అర్జునుడు ఉండునో, అచట సంపద విజయము అసాధారణమైన శక్తి నీతి నిశ్చయముగా ఉండును. అదియే నా అభిప్రాయము అంటూ ఉన్నాడు అనమాట అండి. అంటే ఎక్కడ భగవంతుడు ఇది ఎవరు చెప్తున్నాడండి? సంజయ ఉవాచ, సంజయుడు పలుకుతూ ఉన్నాడు. అటు పక్కన భగవంతుడు దుర్యోధనుడి వైపు లేకపోయినా ఇటు పక్కన అర్జునుడు కృష్ణుడితో ఉన్నా కూడా ఏం చెప్తూ ఉన్నాడు? వీళ్ళకే విజయం కలుగుతుంది ఓ ధృతరాష్ట్ర, దీంట్లో ఎటువంటి సందేహము లేదు అంటూ మనందరికీ కూడా చెప్తూ ఉన్నాడు. ఎచట యోగేశ్వరుడు, యోగాలన్నిటికీ ఈశ్వరుడు, యోగాలన్నిటిని నిర్మించిన వాడు యోగేశ్వరుడైన శ్రీకృష్ణుడు ఉండునో, ఎచట మేటి ధనుద్ధారి అయిన అర్జునుడు. మేటి ధనుద్ధారి అయిన అర్జునుడు ఎందుకంటున్నారంటే పూర్తిగా శరణాగతి పొందిన కృష్ణుడికి శరణాగతి పొందిన భక్తుడు గురించి అన్నమాట అండి. ఆ విధంగా మనందరం కూడా ఉంటే అప్పుడు ఏముంటాయి మన దగ్గర? అచట సంపద, విజయము, అసాధారణమైన శక్తి, నీతి నిశ్చయముగా ఉండును. మనం ఇప్పుడంతా కూడా వీటి కోసమే కదండి కొట్టుమిట్టాడుతూ ఉన్నాం. ఏ విధంగా మనం సక్సెస్ఫుల్ గా ఉండాలి జీవితంలో, ఏ విధంగా మనం ఈ ధన సంపదలని పోగు చేసుకోవాలి, ఏ విధంగా మన అందరికన్నా పవర్ఫుల్ గా ఉండాలి, ముందుగా ఉండాలి, మన అందరం చక్కగా నీతిమంతులుగా ఉండాలి. ఈ విధంగా మనం ఎన్నో రకాలుగా మనం ప్రయత్నిస్తూ ఉన్నాం. కానీ యోగేశ్వరుడైన కృష్ణుడిని, నా ధనుద్ధారి అయిన మేటి అర్జునుడిని, అంటే అటువంటి భక్తుల్ని మన దగ్గర ఉంచుకున్నా, అంటే మన సాంగత్యంలో ఉన్నా లేక మనమే భక్తులుగా మారగలిగినా కూడా అప్పుడు మనకి ఇవన్నీ కూడా ఆటోమేటిక్ గా దొరుకుతాయి. సంపద, విజయము, అసాధారణమైన శక్తి, నీతి నిశ్చయముగా ఉండును. ఈ కురుక్షేత్ర యుద్ధం తర్వాత ఏం జరిగిందండి? నీతి, ధర్మం స్థాపనమైంది. ఆ విధంగా మన జీవితాల్లో ధర్మం స్థాపన అవుతుంది. అసాధారణమైన శక్తి, పూర్ణ భూమండలాన్ని వాళ్ళు పరిపాలించారు. తర్వాత ఇక శ్రీ చక్కని ధనాన్ని వాళ్ళు అనుభవించారు. ఆ తర్వాత విజయాన్ని వాళ్ళు ప్రాప్తింత చేసుకున్నారు. ఇవన్నీ కూడా వాళ్ళకి ఆటోమేటిక్ గా లభించాయి అన్నమాట. సో వీళ్ళని మనం ఈ ఇద్దరిని మనం ఈ విధంగా చెప్పారు కదా అని చెప్పి అందరూ కూడా ఈ ఫోటోని పెట్టుకుంటూ ఉంటారు అనమాట. కృష్ణుడు అర్జునుడు ఉంటే శుభమే, కానీ దాని అర్థం ఇంకా ఏముందంటే మనం దాని ప్రిన్సిపల్స్ ని అప్లై చేసుకోవాలి. భగవంతుడు ఏ విధంగా చెప్పాడో శరణాగతి పొందమని, అర్జునుడు ఏ విధంగా శరణాగతి పొందాడో ఆ విధంగా మనం కూడా శరణాగతి పొందినప్పుడు మన జీవితాల్లో ఇవన్నీ కూడా లభిస్తాయి. విజయము, శ్రీ, ధనము, అసాధారణమైన శక్తి, ధర్మము అన్ని కూడా నెలకొంటాయి అన్నమాట మన జీవితంలో. సో గీతా పాఠం నేర్చుకుందామండి. సకల శుభాలను, ముక్తిని మరియు పరిశుద్ధమైన భక్తిని అనుగ్రహించు. సకల శుభాలను, ముక్తిని మరియు పరిశుద్ధమైన భక్తిని కూడా అనుగ్రహించు. ఈ దివ్యమైన సంవాదమును ఎవరి మధ్య జరిగిందండి? కృష్ణార్జునుల మధ్య జరిగిన ఈ సంవాదాన్ని శ్రవణం చేయుట, అధ్యయనం చేయుట మరియు ప్రచారం చేయుట ద్వారా శ్రీకృష్ణుని మరియు అర్జునుని యొక్క సాంగత్యమును మనం నిత్యం అనుభూతి చెందవచ్చు. మన జీవితంలో ఆ కృష్ణార్జునులు ఎప్పుడు కూడా మనల్ని నడిపిస్తూ ఉంటారు. గురు కృష్ణులుగా మనల్ని నడిపిస్తూ ఉంటారు అనమాట అండి. ఒక గురువు మనకి ఏ విధంగా మనల్ని మంచి చెడ్డలు మనకి చెప్తూ ఉంటారో ఆ విధంగా మనం వాళ్ళని అనుభూతి చెందవచ్చు. సో ఇక్కడితో మనం 18 అధ్యాయాలని సంపూర్ణం చేసుకున్నామండి. ఒకసారి అందరం కూడా ఇంకొంచెం గట్టిగా, అందరికి నిద్ర వస్తూ ఉంటుంది, కొంచెం లేట్ అయిపోయింది. మనం ఈ రోజు చెప్పుకున్నా నిన్న ఒంటిగా గంటన్నర చేస్తాము క్లాస్ అని, అయినా కూడా ఆ నిద్ర పటాపంచలేట్టుగా కొంచెం గట్టిగా హరే కృష్ణ మంత్రాన్ని అందరం చేద్దాం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే,
హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. ధన్యవాదాలండి మాకు ఈ సేవ మీరందరూ ఇచ్చినందుకు, వినడానికి వచ్చినందుకు. పోలింగ్ క్వశ్చన్స్ పెట్టండి ప్రభు. క్వశ్చన్స్ ఉంటే ప్రశ్నలు అడగచ్చు.